มินเกตยุบานบองโจรวมในขนมกาบสายในขนมไงนี่คืออยากเป็นปีสัปดาห์ให้คือตั้งเป็นไงที่ใบใครตัวลาหมอเราโหดมาตัวละเลยนี่คือทั้งไงทั้งไงดับผมเปิลให้มาในกระดับผมเปิลแล้วก็เกิดในขนมทั้งไงในศอกขมายบองไงบ้ามายังเกิดนี้มาเกิดทั้งไงอย่างที่เกิดกาบสายเกิดในศอกขมายมาตานเดิมได้ก็คือทั้งไงที่ดับผมมวยตีบ้าไงที่ดับบองไม้สไตล์เบิร์นหรือปูไม้สไตล์เบิร์นบ้าបងមែនថាវិញជៀបសួរបាទណាសួរស្ដីសម្ដេចយ៉ាងបីទៀតខ្ញុំមែនសម្ដេចបាទខ្ញុំអូនរីពីនរីចាក់ទុំបងបងអានគាត់ចាក់បាទមកជិលីនេះហ្នឹងសួរស្ដីបាទអរេខ្ញុំថាអញ្ចឹងបងគាត់ចាស់តែមិនទាន់ទុំទេហើយបាទបាទលោកសេចក្ដីលោកសេចក្ដីលោកសេចក្ដីចាស់ចាស់ហើយយើងថានឹងមាន4នាក់ចាំមើលសម្ដេចសម្ដេចធិបតីរាមាធិបតីណាបីសាច់គាត់នឹងឡើងមកតែណាវើខ្ញុំខ្យល់លីងទៅដូចអត់ខំបានឃើញចូលមើលតែខ្ញុំបានប្រហោះនឹងតាំងពីព្រឹកមកដែរណាខ្ញុំប្រកាសថាខ្ញុំថ្ងៃនេះនឹងផ្សាយឲ្យម៉ោង8នៅអាមេរិកខ្ញុំម៉ោង7នៅស្រុកខ្មែរគឺទៀងទាត់ពេលវេលាគឺខ្ញុំអត់ឲ្យខកមកនាទីណាទេបងប្អូនណាអញ្ចឹងវិលមកតាមការសន្យាបាទក្រោយពីសម្រាប់មួយរយៈហ្នឹងហើយសុខភាពផងហើយនឹងរវល់ផងបាទនិយាយចាំទៅបាទសាច់ប្រុសចូលខមែនហ្នឹងមិនមែនគិតថាមិនផ្សាយណាមិនមែនយល់ថាគិតមិនផ្សាយឲ្យទៅណាទៅណីទៅចូលអីណា CPP ចូលអីបាត់មុខខ្ញុំអីគេណាបាយតាតណីអាហ្នឹងគឺអត់ទេច្រឡំណាបងអីបងជឿជាក់ច្បាស់ណាបាទបងជឿជាក់ហ៎បាទបងជឿជាក់ច្បាស់ណាជួយបងអូនបាទបានឆ្នាំជឿចកេះពីបងសុខគមួយពីប្រទេសបារាំងមកបងគឺគាត់ផ្ញើឆ្នាំមកណាបាទគឺលេបបានប្រហែលជា 4-5 ថ្ងៃទៅគាត់បើបាទគាត់បើអញ្ចឹងអាចអង្គុយអីបានធ្វើការដើរធ្វើការអីស្រួលវាអត់ឈឺដូចលឹងមុនណាបងលឹងមុនដើរអត់ចង់រួចទេបាទអញ្ចឹងទៅពេលបងប្អូនគាត់មានបទពិសោធន៍ថាធ្វើរបៀបបិចៗគាត់ខលមកអ្នកខ្លះឲ្យដាក់លហុងដាក់អីកម្ដៅវាយកមកដាក់ស្អំខ្នងស្អំអីគាត់ប្រាប់ឲ្យយើងអញ្ចឹងច្រើនណាបងប្អូនប្រាប់ឲ្យពិធីដើម្បីបាត់ឈឺខ្នងហ្នឹងបាទហ្នឹងហើយទៅមួយទឹកក្តៅមួយអីអញ្ចឹងទៅបងណាបាទមួយទឹកក្តៅមួយអីអញ្ចឹងទៅបាទមួយទឹកក្តៅមួយអីអញ្ចឹងទៅបើសិនជាគេចេះចាប់ផ្សាយគេចេះម៉ាស្សាអីអាហ្នឹងក៏លឿនដែរហ្នឹងហើយផ្សាយនេះយើងផ្សាយចេញជា3 channel គឺទី1គឺខាងទូរទស្សន៍សម្ដេចសេងរតនា007ហើយទី2គឺទូរទស្សន៍ប៉ុស្តិ៍លេខ4មរិយស្ការខ្មែរហើយនិងទី3គឺតាម YouTube បាទហើយក្នុងទស្សនាដំបូងនៅក្នុងការផ្សាយ10នាទីជាងនេះអ្នកមើលកំពុងទស្សនានេះ236នាក់ទាំងអស់គ្នាបាទទាំង3 channel ហ្នឹងហើយសម្ដេចបីសាយប្រុសមកហើយរាមាធិបតីអញ្ជើញយាងមកហើយឥឡូវគឺបាទពេញអេក្រង់ហ្នឹងពេញអេក្រង់ហ្មងគឺថាលេងជឿសួរបាទជឿសួរទាំងអស់គ្នាជឿសួរលោកបីសាយបាទឥឡូវពេញបាទនេះតែគេជួយ share ផងបាទដល់កម្មវិធីពិសេសនេះបងសុំកាត់មួយបងសុំកាត់មួយលោកបិសាចជពាក់ខ្ញុំមួយជពាក់គ្រូមនងារខ្ញុំចុះថ្ងៃមុននិយាយថាបើទិញបងស្ទះលីហុងនឹងឲ្យគ្រូមនងារចាំហ្នឹងបងនិយាយលេងនិយាយមិនគេមិនដឹងក្រុមនេះគង់តែបានតែបើយើងចាំមើលទីទៀតសិនចាំមើលទីទៀតអីបងថាលោកបិសាចនិយាយក្រុមនេះបិទសាយយថាអ៊ុតដែលលីហុងឲ្យគ្រប់ងារលើស្ដាតាបណ្ដៃចាប់បណ្ដៃមុខស្រស់តារាខណ្ឌអត់ទេទេតាលីអត់ទេដាក់មហាបវរទៅទីផងនិយាយទៅបងរីជីសែមអូបងដល់តាបងអត់ទាន់ដឹងទេខ្ញុំចាប់អាកំបាំងមួយទុតដឹងខ្ញុំក៏មានការភ្ញាក់ផ្អើលទុំដឹងហើយជាពីអតីតទេតាមពិតទៅបងរីជីសែមហ្នឹងរាប់ចុះរាប់ឡើងជាប់បងប្អូនខាងជាប់ជឿបងប្អូនខ្ញុំតាអញ្ចឹងស្នាលអីបាទស្នាលតែបងប្អូនខាងអីបងប្អូនខាងខ្សែស្លាយពូនសំយ៉ាពូនសំសំពូនសំបងប្អូនទៅថាឲ្យស្រួលហើយជួងខ្លួនតលហើយបងប្អូនខាងខ្សែស្លាយខ្សែខាងណាខ្សែខាងណាតិចតិចចម្រឿនងើបមកឡើងមកមួយទៀតបាន5អូដល់ងើបមកទៅវិញទៅពីមកទៀតបងយកដាច់បែកគក់គាត់ឡើងមកគាត់ទៅមានគ្នាគាត់នៅខាងថៃនិយាយចំណាបាទហ្នឹងហើយបាទរីជីនីសែនគាត់សាច់ខាងណាដែរដល់លេអឺខ្សែស្លាយយើងគាត់និយាយពីខ្សែទាំងបាទហើយយើងសំដែងសម្ដាគ្នាលេងសិនមុននឹងចូលទៅដល់ប្រធានបទណាពីនេះពីនោះអីយ៉ាងយើងសួរសុកទុកគ្នាអីខានជួបគ្នាយូរហ្នឹងហើយគេណាស់បាញ់គុំគុណចាស់ថាវុធីឃើញគុណចាស់ថាវុធីគាត់ខមមិនណាសម្ដេចជួនចម្រើនពរគណៈគុណចាស់គណៈថ្វាយគុំគុណចាស់គណៈថ្វាយគុំណាចឹងរីករាយថ្ងៃនេះបានជួបគ្នាអ្នកអាមេរិកជាមួយនឹងអ្នកលំងបាទហើយបងថាខាងគាត់កម្រចេញមុខណាស់បាទប្រហែលទស្សវត្សហើយគាត់លាក់មុខយូរហើយហើយរឿងដែលគាត់នេះហ្នឹងគាត់ជាមួយនឹងខ្មែរសវណ្ណភូមិឆាំឆាននេះហ្នឹងយូរហើយណារឿងជេវសវតនារឿងគាត់លាក់មុខយូរហើយគាត់វាយ
พวกนั้นสงัดอยู่เว้ยบ้าไปหลับบ้านเดี๋ยวต่อไปหลับบ้านมาบ้าเรื่องนั้นนะบ้าเรื่องนั้นแล้วไงนี่กอดเมาบ้าจ้าดาราคำกดประกอบนะอะไรเงินจะล้ำเนี่ยนานเนี่ยนี่นะอดมินว่าวันไหนนาเซนักนาไอ้ไอ้ดูอีนาเนี่ยจังไปพี่ไม่ติดนะนั่นไงจังพวกซีพีนั่งมือจะมาเตือนแล้วพวกเวียนขมิ้นไอ้เต้ขมิ้นไอ้กำไรกูไอ้เต้บอกอย่ามือเตือนเบียเบียจำนวนอะมาแน่นี่วีอัดเจระในประนอปะบอกคนแสนก่อนทาพวกเบียมีนไอ้ตึกหมดไอ้คลาอะไรมีนไอ้นะเวสไปได้เกะมันป่ะเบียกาคนแสนเบียบานลุยบานกะไอ้ไหมนะมาแน่นี่มาแน่นมีนลุยไอ้นะเอาไอ้ป่ะจังพวกเบียนั่งกุบงแต่ในมวยไอ้มาไปชูเคลียร์ใหญ่จ้าบ่ได้ดังเนี่ยแล้วนึกว่าไว้คะแนนเวียนของซีพีดังไว้คะแนนบ่ามีจังไหนคะแนนบ่บ่ามีจังไหนเนี่ยบ่าจังได้เวียอดมีนอดมีนใส่ได้ปวดนั่งลงเวียอ้อให้เวียจะนอนหุ่นแสนเวียจะตื่นจะโจ้ตื่นเบาคนแสนมาหันมาขนาดนี้ขนาดเป็นมีนเป้เลยนะนั่นรันไตรเวียหอบปอนเนี่ยโอ้แต่ลุยไปก็อิ่มบานพองนึงอ๋อจะลุยเพิ่มแขกใครอ้อยพูดนั่งบ้านเพราะว่าไอ้นี่กับไปกับปอกลายใส่ต้องจังตื่นจะมวยอ่ะนี่นะอนุเวียมันสกอร์เวียมดังสิบ้องบ้องรัตนาเลยซาแต่บ้องแต่ละคันก็จ้องบ้านแต่ลมอย่างเงี้ยบ้องช่วยอ่านคอมเมนต์บ้องกุมลีอิวที่พี่บ้องอ่านกุมลีอิวสมัยไม่สายก่อนเนี่ยนักกรมอย่างเงี้ยเนาะแล้วเดี๋ยวเราอ่านคอมเมนต์บ้องกุมลีอิวสั้นนะบ้องไม่สายอ่านคอมเมนต์บ้องกุมลีอิวสั้นกุมลีอิวแมนเชียกุมลีด้วยนะยิ่งจินเนี่ยคลาสก็จะล้ำแล้วเรื่องชั่วนั่นถ้ากรมอย่างเงี้ยสมัยพฤติเจ้าพายลงแต่ละคันเราจ้องบ้านได้สมัยจริงปัดนึกขมิ้งหลายพฤติเจ้าก็ประหยัดตะเกียดได้บ่บ่ทับได้เปลี่ยนอย่างนี้ประหยัดอะไรนี่ต้องตัดตัวโยกไปเลยตัดตัวโยกแบบได้ดีโอเคนักสมาคมบ่บ่ของเราเนี่ยยังอดมานอ่านชั่วโมงบ่บ่ของเด้ได้ซะไงนี่ยังจูบจมขี้ฮะโดยเฉลึกดำบงยังไงเด้อบ่าในน้องการสายการสมาคมเลิกดำบงบ่รัตนาบานเราโจมสายหลังวิ่งจังได้ยิงแต่ละถ้าเราหมาอ้อมแต่น้าจะมวยกว่าปิ้งไอ้กลางหรอกจีละกระดาษมือกี้จีละกระดาษมวยจีละครัวซาไอ้ยิงนะมาจังยิงท่าจังก็มวยไก่บะจังก็แบบไก่บะตีจังกำลังมาไก่บะตีบะจังก็มวยนั่งรับจังแต่เองเติมไก่บะไอ้แต่จังมาทางยิ่งไปจังก็ยิ่งไปจังก็บะติดก็รับเสียหัวที่บนติดก็รับเสียหัวที่ลูกก็ติดอะไรอย่างนั้นก็ล็อกจังที่ไงไงนี่บองราคาตัดมีนตัดเชิญนะขนมฉาดนโยบายขนมขาดฉาดประโยชน์เอฟซีเนี่ยนะมาในขนมประเทศบอสนี่ไปจะกอดไอ้เบาสายบานเชิญแบบบอลหรือเรื่องออกยาใส่เรื่องเอฟซีเนี่ยนะในขนมมาระบบรายการคนแซนมาคนมาแอดนั่งมาจังเทียนบอสตีมวยนั่นคือยืนอย่างนี้ถ้าตาเปลนะบานระบบนั่งไปดูร่มไปปัวขย่มเลิกเทียนบอดีหลังแต่ไปจังฉบับจูนแต่เราบอมโอนยืงยี่จำทานในแขกประเทศในขนมประเทศเองนึงก็หักมีนรำบะตึกจัดหากาต่อสู้นั้นเหมือนตอนเคยไอ้ไอ้อ้อจ้าไอ้อ้อจัดท่าโดยก็จังบ้านนะก็จังไอ้พระนักโดดบอมต้องชับช้าไปจังนะบอมตึกจัดก็ได้นะไอ้ก็เคยตื้อท่าแล้วมาดอลลาร์มาได้ทีละก็ท่าแผ่มชามทีละแบบอ๋อตีละแล้วก็เจแต่มีรำบะตึกจัดนะมาเธอไม่เหมือนแชร์เกย์จังนะบอมไอ้นี่ยิ่งจังเลยประเทศบอลนังมาดำไปเลิกตัดจัดดอกผู้กอดเป็นทักการต่อสู้บ่อยยืนนั่งคือในแต่บรรโตหายยืนในแต่ยืนในแต่เมียนสกามเพียบหายยืนหนึ่งเมียนสุขคำทายยืนนั่งตัวบานจุกใจมาปีผัวการต่อสู้มวยมวยเหมือนแมนเพื่อบ้านมาชนะปีชนะไม่บ้านรัฐพอลเพียบไม่บ้องโดยเฉพาะยืนกระดาษปะประช่างเนี่ยที่ทำปะไตกระดาษปะชิดขมายนี่ยังทักการก่อการมาบ้านมาปอนบุรีเก่าพรำมาตัวแล้วมาเพิ่มใบชนะบ้องมาเพิ่มใบชนะเลยไอ้ยืงท่ายืงเพื่อบานเมาแบบพยายามชามยืงบานหลับตาพอจ้าวนะบ่ในการต่อสู้เนี่ยสิ่งนี้นะบ่ายืงตัวบานหลับตาพอจ้าวนะบ่าได้ช่วยประเทศยืงมาตัวสอบไงนะบ่าตัวไปยืงมันบานดักนอแบนยืงเคยสมัติพอลพลายกาได้ลูกซอมแมนซีก็ดักนอเมานะบ่ในเมื่อซาร่าดัมเบิลในการต่อสู้ไอ้กระดิ่งหมอบบานไอ้กระดิ่งมุ้ยประมาณชั่นน้ำบ่รอบร้อยชั่นน้ำไหมรอบร้อยชั่นน้ำถึงรอบตะบานไอ้กระดิ่งบ่าจังยืงตั้มประมาณชั่นน้ำไอ้นั่งยืงออกสังคมท่าโอ้ยเติมด้วยที่มีนะออกสังคมแต่มีแต่มาเนี่ยปีนั้งสไลด์ออกสังคมการจุ่มโจลบานปีใบชั่งน้ำเย่บานแต่ปีใบชั่งน้ำมีกิจกรรมตรองติดนั่งออกสังคมอัดตาวะบ้าบ่อยเพียบบ่อยเพียบบ่อยเพียบรวยเยอะบ่อยจ้องเจียเยอะ
ยังยังสมชลายสมบันมวยสมบัติใส่สิ่งที่มวยชิมออนสมอาเนี่ยเวลาบ่าบ่าผู้อ่านครั้งเติร์นสกมายเติร์นกระชายมีประมาณผู้ยิงบรรทัดยังจ้องชลายเจ้จ้องเติร์นสกมายมันจำไปครั้งนี้บ่จ้องเติร์นสกมายยิงมือไอ้กี้ตามองเฮินนั่นมือตามองเฮินนั่นครั้งใส่กวาดพี่กันเติร์นสกมายนะไอ้ไอ้กี้ที่จ่อจ้านั่นครั้งใส่จะสมรามนามเล็กนั่งจ้องเติร์นสกมายมันจำไปครั้งเต้เยอะมากเดี๋ยวบัดแต่บัดสันจิจังมาไม่ได้บังเตอร์กับคลั่งเตอร์แต่คลั่งมันมาไม่ได้บ้างนะจังอาอาโอนอาเนี่ยวิจังใบกอดบ้าบุกวิคลั่งวิมาไม่ได้ไปจูบปุ่ยเยอะมากนะจังมาท่าเนี่ยได้มาไม่ได้มาเนี่ยแม่เนี่ยซอยบ่หม้อมาบ้านนี่นะบ้าต่อสายสายจะโกลทนต่อเธอมีอาชีออกงานบ้าเนี่ยที่ท่าไอ้ไอ้ทำเนี่ยลวดโลชาโดยอัคลาซอยจังมาไม่ได้บ้านออดบ้านนี่บ้าออดบ้านนี่จังบัดคลั่งบัดมาไม่ได้บ้านคนใต้บัดจังเตอร์สกมายบัดคลั่งไงบัดอยู่เลยอัตตาตาเยี่ยงยอดโดยบอกคืนโดยสำรามไอ้ที่จ่อจ้าโดยตาเกียวกูนปุกไอ้นั่งคลั่งไอ้วิ่งกว่าหนึ่งมุกบ้าจังเวลาจังเตอร์สกมายมันเกิดการอะไรนั่งนี่มาบริการในการเนี่ยคลั่งตําเตอร์จ่อจ้าต้องไปคลั่งที่ตะเลงกันมันรถจักรงมกหยองนี่รถจักรงอยู่บนบริษัทดังนั้นทานั่งเป็นคลั่งไอ้เนี่ยคลั่งมาบริการไอ้มาบริการมันจะทำมาบ้านด้วยนะบ้าเบียนโดยเอาหอบเลี้ยนตัวละก็มาเหมือนบ้านด้วยนะบ้าจังบ้าจังยี่เอ็งวิ่งบ้าดังจ้าที่ผู้อาตือประมาณเนี่ยนั่งว่านั้นគេគេទៅគេទទួលតែណាហូមើលគេបង្ហាញរូបភាពថាជាមនុស្សដែលអស្ចារណាស់ណាដែលគេបញ្ជូនគ្នាគេផ្កាយពីរផ្កាយនេះទៅទទួលតាមពិតការពិតចិត្តពិតពួកបព្វជិជននឹងឌៀលពួកហ្នឹងថាពួកហ្នឹងដូចសម្រាប់ចឹងបបាទទទួលទៅផ្ទាល់ហើយឌៀលការពួកហ្នឹងសិតដូចសម្រាប់តែគេធ្វើទទួលពាក្យរយៈបង្ហាញជារូបភាពអីហ្នឹងដើម្បីបំផាត់ទឹកចិត្តឬក៏ប្រកួតបាក់ចាំទៅហ្នឹងតែចិត្តពិតគេអត់ទៅការពួកវាទេគេទៅការពួកវាហ្នឹងអូខេហើយគេស្អប់ខ្ពើមវាអំពើវាជាផ្សេងអំពើវាទៅបើតលុតគងស្អីដែរព្រះសម្ដេចចឹងអានោះវាធ្វើដូចចូលពេកសុបិនគ្នាវាក៏ពេកចឹងដែរមើលយើងគិតមើលវាត្រឡប់ទៅពេកវាត្រឡប់សុខ្មែរសុបិនពួកអាគ្នាវានៅអរិយអាស្អីឈ្មោះអីអាចិត្តថាកៅណាវាយវាជេរវាអស់សាច់អស់សងអានេះហើយចឹងគាត់ថាចំពោះបព្វជិជនណាផ្ទៃក្នុងណាគេចាត់ទុកវាដូចសម្រាប់ចឹងរូបភាពគេបង្ហាញវានឹងដើម្បីចំណេញត្រាច់នយោបាយទេអានេះជាការពិតបើដល់ទទួលនឹងច្បាស់សុខ្មែរមើលទៅអត់មានចំណេញអីប៉ុន្មានទេនឹងគិតជារូបភាពពួកគេណាបងគិតដើម្បីតាក់ទាញអ្នកផ្សេងឲ្យទៅទៀតប៉ុន្តែយើងមើលទៅដូចជាកម្មតែគេមិនចង់ទៅវិញវាឃើញទៅលុតជង្គង់លុតអីអញ្ចឹងទៅវាថោកជាការទៅថ្វាយអង្គមទៅអីអញ្ចឹងអាឯងធ្លាប់ជេរធ្លាប់ប្រឆាំងអីអារបបហ្នឹងអញ្ចឹងហើយទៅថ្វាយអង្គមទៅអីអញ្ចឹងវាមិនមែនទៅដើម្បីជួយអានេះណាតាក់ទាញណាគឺអត់ទេទៅបាទមកដល់យើងសង្កាត់មួយទៀតអឺដល់ដំណឹងឲ្យបងគេថាបងនិយាយឈោះតែបងដឹងច្បាស់ពួកនឹងទៅអឺអានេះទេបើកើគ្នាពីរអ្នកហ្នឹងជាអ្នកជួលទៅជួសសម្ដេចជួលហ៊ុនសែនហ្នឹងហើយដល់ពេលទៅជួលហ៊ុនសែនហ៊ុនសែនឲ្យអាអ្នកទៅជួបទៅសុខាភិបាលអាមេរិកទៅខ្មែរឲ្យអ្នក5,000ដុល្លារហើយអាពួកអាក្រុមហ៊ុនសែនក៏មកក៏មកទៀតទៅជួបទៅជួលពួកវាទៅហ្នឹងគេពីរអ្នកឲ្យ5,000ដុល្លារដែរចឹងអូក៏ប៉ុន្តែពួកអាក្រុមហ្នឹងវាចាច់ទៅវិញវាទាពីអ្នកប៉ែអាមេរិកហ្នឹងឲ្យចែកវាក្រោយនេះ5,000ដុល្លារដែលហ៊ុនសែនឲ្យវាទាវាបាត់ដដែលវាទាពីពួកទៅក្រោយហ្នឹងថោករបស់ហ្នឹងបាទដឹងហើយហើយវាគេទៅហាញរូបភាពអីដែរវីដេអូគេថាគេនោះអូអញ្ចឹងដឹងហើយបងអាអ្នកដែលចំណេញហ្នឹងគឺអាអ្នកជូនទៅហ្នឹងអីចឹងដឹងហើយអ្នកជូនទៅវាបានគេទៅខំជូនអូយហ្នឹងហើយពួកជាធម្មតាឯងអាទេវាតែវាធ្វើអីតែអត់លុយវាពួកទៅសុខចិត្តចេះតែពួកស៊ីវាយកទៅបាទតែនេះទៅគាត់យ៉ាងណានឹងស៊ីពីតង់ណាណាស៊ីពីតង់ណាបាទគាត់នេះទៅទៅពីវិញ្ញាណដល់ព្រីទៅពីវិញ្ញាណទៅជួលទៅហើយនេះចៃគ្នាទៅមិនទេចំនួនយើងនេះទៀតអូឆ្លោះគ្នាបែកម៉ាំចាំតាមកគេទៅថោកទៅណាអើប្រយ័យយកលុយ5,000ដុល្លារពីស្រុកខ្មែរអូយអត់មែនទេណាបាទហើយតែយើងមិនគ្មានលុយប្រាក់លៀនគេមែនប៉ុន្តែត្រឹម5,000ដុល្លារទៅយើងខ្វះចាំថាឆាយរកអីបានបាទចឹងហើយបានពួកអ្នកបពាជិជនណានៅព្រៃស្ទងគេអត់ឲ្យចំណាយពួកនោះសោះគេចាត់ពួកនោះជាសម្រាប់ចឹងបាទអញ្ចឹងការពិតចឹងយើងមើលទៅអ្នកដែលទៅអីជាមួយចោះចូលឲ្យទៅស្រុកខ្មែរអីហ្នឹងគឺវាគ្មានតម្លៃអីផងហ្នឹងបងវាមិនមែនដូចជាអ្នកធ្វើការដូចពួកខ្ញុំពួកអីត្រឹមទៅដូចជាបីសាច់ដូចជាតលេដូចជាអីទៅពួកខ្ញុំនេះវានេះតែពួកហ្នឹងគឺគ្មានចំណាយចាប់អារម្មណ៍គេឲ្យតម្លៃទេបងអើយគេឲ្យវាសិតអីណាវាបបឆាំងអីវាចុះចូលចុះអីណាវាគ្មានបើអានឹងគ្មានឈ្មោះក្នុងបញ្ជីអត់ណាបងអត់ទេបងហ្នឹងតែទីចោះចាដល់នេះសម្រាប់អាមេរិកនេះបានទេវាហ្នឹងអានឹងការគេឲ្យបងពួកហ្នឹងចេះទៅណាអាទីចោះចាវានៅវារស់នៅតាមមកដឹងយ៉ាងនេះវិញទៀតបាទទៅស្រាប់ពួកអត់ភ័យអត់កាងគេធ្វើយល់ហើយវាធ្វើការតែគឺកាងគេកែវគឺកាងគេអង្កត់ណាទីចោះចាណាមកដឹង
ปซีลุยปีกาเตอร์สื่อการเงินก็ตัวไอ้ยังตาจอมได้เจ็บก็เนี่ยเข็มคนแสนคือเอาทำไรนะตัวไปทางกระปะกระช่างทางสกุลเชียตัวไปสับร้านก็มีทำไรเลยจบไหมเมาเมาปีจับปูต้นแสนสับร้านอ้อมีอ้อมีมีล้อตะตู้แล้วจะเอาทำไรสับร้านเยอะเลยอ้อมีมึงทำไถ่ไถ่โจ๊กโจ๊กแต่เป็นแต่เป็นแต่กู้สับร้านบ่มันจะจอมก็ปูกระปะที่ชนได้ความโตรคนแสนทางกระดามาแต่มันคือออมจังก็คือมันเนี่ยของกาปีฮุนเซนช่วยฮุนเซนโดยลีฮองโดยไอ้นั่นคอมกาปีฮุนเซนจังงบเอาอัพเป็นไอ้ซะลีฮองอัพเป็นไอ้ซะทำตัวเกี่ยร้อยทำไรฮุนเซนร้อยทำไรร้อยฮุนเซนร้อยโจ้เราลดจุกงลีฮองนั่นคืออัพบานแต่จุดหนึ่งนี่คือพ่อของบางเบียลีฮองไอ้นั่นอ่ะเนี่ยเต็มเบียดักอีกนี้เบียจังเกเรียงเบียเหมือนเอาลีฮองนั่นบานแต่จุกฮุนเซนจุกไปได้บ้างนี่เองมาเบียเรียกข้อเนี่ยนั่นไงแล้วยังมาเอาไปยังไม่คุ้นกับการไม่รอดบังเวียเงี้ยมาประเทศบอดยังไม่บองปุ๊กไงต้องเทียนบอดใบฟ้องให้เวียใส่กระเรื่องนั่งกระปงบองโอนยังกระปงจังตามนานบ้างบ้างยังแซ่บเทียนบอดตีปีหนึ่งตีใบนะได้จะเข้มหนักทางออกงานย้อนเฟอร์ซีออกงานขมายเนี่ยจำเรียงย้อนหนึ่งเนี่ยจำเรียงขมายไอ้เรื่องนั้นเทียนบอดตีปีให้หนึ่งตีใบคือยังไปประสานทุนดองแต่ด้วยจำนวนเราไม่นั่งให้นั่งเรื่องกิจกรรมตะเลอออกงานเชียงรอดจะได้มานั่งเลือกเทียนบอติใบแต่บอกคนยังกวาดจังรองจำสับพิเศษนะแล้วนั่งวิ่งเงียบเอาเทียนบอติมวยไปยังไม่บอกยังจังเราบอกคนไปเชียร์ปลอดยังเนี่ยไปเชียร์ทับไตยังมาจีบเสียบอกคนไปเชียร์ปลอดในขนมปังเต้บอกมากวาดจังดังฮัตตาไปนะเติบระบอบนั่งปลุกลมระบอบปลายกาหนังบอกตาไปนะให้ยังถ้าเพื่อไปคลาไปคลาดำไปดำเนินการสมัยจีทบไตในขนมปังยังก็บอกขนมเนียมบองจากต้มบองก็รออนุสาอย่างนั้นสมัยไปบองปอนยังมีนกระไรสังคมจะปุ๊บปองเยอะเหมือนอาตุ้ดีบ้านนะทางนายยังชนะระบบการจะการพัฒน์ยังการพัฒน์กับประเทศสำคัญพอดยังแต่เมียนตัดจัดต่อสู้ต่อเมียนจะบาดตัดจัดได้ซานหรือนามันเนี่ยดีกว่าเราซาโรงจำยูเฟ่หรือโอ๊ตบ้านเยอะจังที่ท่าคาโตซูดับเบิ้ลชิ้นเนี่ยหรือบ๊อบประกาศที่ท่าจูการ์เตอร์จะนายเป็นแบนด์เดอร์ดับชิ้นน้ำให้จูการ์ลงเพย์ชั่งสามสับชั่งสามชั่งก็มันได้สำคัญเพราะที่ท่าตักจัดบ่อยยืนตักจัดบ่อยยืนในโตซูที่เขาในแต่สมิ่งสักเลยสังคมจีนได้ปิดรั้วจีการ์เพิ่มที่ท่าโปรเซนบาร์โปรเซนบาร์ยังอาเมียนเอาการ์ชูสกบานบอกจังยี่ท่าเนี่ยในโตซูที่สกราหรือก็ท่าในน้อมที่ท่ามันสั่งทางไหนน้ำมวยที่อาเมียนเอาการ์เงือบโชว์หรือต่อโชว์สมุนบ้านหรือมิสซ์บอชลาตันตันบ้านคือท้าเยอะหนึ่งชิ้นนะบอกไปกายก็ได้เยอะเหมือนไอ้ตุ๊กตีสมุนบ้านท้าทนายนายยังไอ้เวิร์ลโปรสมุนบ้านเนี่ยมันจะกลับเป็นแต่ยังแต่ยี่ยังเหมือนไอ้หมัดไงบ้านได้บอกแต่ยังยังทากาเอาแต่ยังมีตะเกียบต่อสู้เอาแต่ยังมีมันเนี่ยสกาชีตได้บอกนะมันเนี่ยมันเนี่ยสกาชีตขนมครัวชีตยมในขนมครัวนั่นคือท้ายังหนึ่งอัดบัดบังเลยประเทศมวยนั่งให้บอกรายการหนึ่งตระดูลมในครองไทยนามวยบ่าไอ้ตามระยะการบอชนอตหรือมวยก่อติดตามจะรันนามวยเซ็งๆโดยจีกำลังมหาชนไอ้เซ็งๆไปได้ชูปิดบัตรเสร็จเด็กไอ้ทุนทงอย่างนั้นนะบ่การต่อสู้การกดตุ้งแรงหน่อยกดไอ้จังหวะนั้นเวียชีกตามวยยังมันอายกับนักบ้านนะบ่นะโดยจีประเทศเซ็งๆในเลยพิภพโลกนั้นยังเคยว่ารายการมวยจำนวนนั้นเวียดูล้มลอยซาอำนาจไปที่จนนั่งจราหน่อยบ่าอย่างบ่าพี่บ้องมาทำมาทำได้พี่บ้องทำอันเยอะยังคือถ้าบัดจ้องผู้ด้วยผมล้มระบบปากกาในประเทศนาก็ได้คือถ้ามีแต่ปัจจัยโพลาร์ในขนมสกุลที่เด็กอายมีอัตราพลังผู้ด้วยล้มระบบปากกาบ้านอัตราคนเยอะจุกันมีจราหน้ามวยมีตัวเรื่องไอ้มวยการไหลหายปัจจัยจนทำไมเงือบสกุลนี้เป็นนั่งตัวระบบปากกามีกำลังถึงเงินรับมือเนี่ยจะไปกระไรก็อายผู้ด้วยล้มมาได้ประเพณูคือถ้าสมัยแต่กองพลที่เห็นแต่คำกาพี่แต่กองพี่ระบบปากกาเรือตะโกนเกณฑ์โจรวมด้วยรวมรายการระบบรายการจมูกพิจิตรจมูกจมรนจรรย์ระบบพิจิตรนี่กิจการเปิดมือจุกเก้าจึงอ่านยิ่งท่าอาจจะจอยอ่านบานอาจรรย์พิจิตรนี่ยิ่งอ่านเบื่อเบื่อขึ้นจุกเก้าแค่คลอยยิ่งท่าอาจรรย์พิจิตรหรือประชังด้วยรวมรายการอ่านการเรียกมูลิปัจจุบันยังอ่านการเป็นครบวินาทีบ้านหรือเปล่าผมก็แต่ยังเป็นการบ้านเนี่ยแล้วหุ่นมาไหนพี่กบงในชั้นไหลเนี่ยแล้วนั่งมองนั่งนะตัวตัวสนามก็ใบไงดับผมมวยดับไงดับผมบุญมาไอ้มนนั่งประมาณเมามนนั่งเทเลกราฟพวกพี่นั่งแบบยาเมานั่งคือตาพี่กระปงจูบอยู่มวยกรมพลจันมวยจำนวนขนมประเทศจันนั่นแหละบอกมาหรือจูบกรมพลจันไอ้ได้นั่งไปเชื่อเรื่องมวยไอ้เต๋อพี่
ปจีพิทต์มวยจำนวนได้นะมาเบาปรามวยจำนวนได้อ่ะนั่นก็ถ้าวีอัดเมียนไอจุยดอสเซติกยังเริงวอมเองไปตะจุบมวยจันนะยังอัดเมียนไกลลมปังไอบ่บัดเส้นยังตะจุบจมวยรบจมวยนั่งอ่ะมริกานั่งยังเมียนไกลสังคมสมัยปจีบรอดยังบัดเส้นตะจุบจมวยแต่กรมพลจันกรมพลยวนคืออ่ะนั่งดำไปแต่ผงเรื่องอำนาจไปเลยยังเตอให้อ่ะพวกจันนั่งอัดได้มาเนี่ยเตอเอากรรมจีนยังมันสก์ตีบ่ากรมพลจันเอฟซิงซิงวิมาวินโยกนั่งเคยยังมีบ้านใส่สมัยช่วยไปชี้จนยืงอัดมีดเลยมากลายน้าไปเตือนนั่งคือท่ากลายนั่งมีประกอบในเวโรซีตัวจัดมักชาเพียนในนั่งกบซาแบบยังอ่ะโดยจีกระเป๋ากรมพลโดยจีเรียนจนทำในเสียมเรียบมวยนะบ่ไปโยปีประหลังก็เอาจันกรบกรองอะไรนั่งมาแล้วบางจึงข้อหาปีมาสลายนั่งคือทัวไอ้นั่นนี่ตัวอะไรนะมาตามเป็นมีรูปพิบติสจอนะจอที่ตัวใบทัวไปเรียนจนทำนาในกระดอยทมยางนากระดอยวิซาลพิบยางนากระดอยบาปเตห์นังเวคเมียนไปเชื่อทับไตเมียนสเตอร์พิบโยบายให้เมียนเซตเกจนะเกเมียนนาเกมาจ่อจ่อจ่อได้บ้างเปลี่ยนยุทธศาสตร์ยางนามันไอยางนากระดอยบ่าเนี่ยยังเคยเกคำเพื่อยังนะบ้างแต่เตียนยังนะบ่านั่นไงแล้วยมเมียนปัตตังไงแล้วเงียบมาใบสายมันอยู่ยางนาได้ให้ฉันยมจาวรำมุ่งเทียบฉันจะกัดในไอคางสอสกาหรือมือกับเตี้ยสิฮะเดี๋ยวไอ้ท่านี่นามวยบ่เดี๋ยวทุบจอลนานามวยโดยที่รัฐประหารนามวยยังไงนะเป็นเหมือนไอ้นะไอ้มาปีผัวเวียไอ้เมียนจะร้อนนางมวยก็กระทาบานได้ยังมันสบานนอนแล้วมั้ยบ่าอันนั้นยังมันไอ้ตุ้ยเตี้ยบานได้ดิบ่านั่นก่อนเราชี้เลิกชี้แต่ไรก็ได้บ่าบ่ามาใบสายไปเนี่ยโยลยังนาได้ยังจมพัวประเทศบอลตีมวยบ่อยเยอะนะนั่นก็จมพัวเคลียมมันเขาเคลียมมาในบอลเคลียมยังยังจะต่อสู้นำใบสายเพียบคือกุ๊บไปเปลี่ยนยังมันนายบอกบอมเจ้าเลยยังมันนายยังท่าออสเคิร์มยังมันนายบอกบอมบัดชันเตะต่อสู้เลยยังโยอุติฮอมวยได้รุ่งทำไมการหลังโดยที่ประเทศอิสราเอลยังบังโอนมาอยู่พิจารณาคือมันเนี่ยมันเนี่ยคือศึกษาโยชราปีจนจิตจูวิสจนจิตจูวิสนั่งมวยทำในอิสราเอลนั่งคือยังโยจนจิตนั่งมวยเธอจีเกาเธอจีโอเทฮอเธอจีต้องนั่งสำหรับยืนต่อสู้กับเนี่ยพี่เบอร์ยี่เปรียบเทียบปีผู้สักจิตปีนั่งคือยังเป็นเวสนาเพราะมันเข้าเนี่ยมาเนี่ยบ้าเนี่ยอิสราเอลบัดบังประเทศรอปอนชนามตรอมมาเตรียมบานประเทศจีนมาวิ่งคือกิจจำนายทุนเทียนจำนายตึกจัดตีมวยไปเจียจนเกย์จนเจียเกย์กึ่งเมษมาได้เจียดยมนะฮะเจียกดกอดบ้างเกย์สระในเนี่ยเกย์ศึกษาปีประวัติศาสตร์เกย์โยขบวนคณะโบราณจนเจียดดำรอเกย์โยมาศึกษาไปจำนวนครั้งเกย์ไปลึกมาวิ่งจังไรบางทีอิสราเอลบางประกาศเจียรอดมวยสาดมวยวิ่งได้เกย์ตัวสกอร์น้องมีพบลบมาชั่งคนผมบูรณาสายคนที่กำหนดบัตรประเทศรอปอนชั่งให้เมื่อยุคริบฮาวปีปฏิกรรมเจียยิ่งมันเข้าเคลียร์มาเนี่ยยังตัวตัวนาการทุกบาปีจุนจิตบอเตจิตคางนั่งระบบอะไรปูซะสำหรับจุนจิตมาอย่างอ๋อจิตแก่กันนะโดยคะแนนนั่งจุนจิตจูวิสเตสแอลนั่งโดยซาเมียนาระบบตัวเบอร์ออฟเบอร์ปูซะนั่งปีมุ่งสกรีมลงอีกทีปีนั่งสำหรับจุนจิตจูวิสออกรอบนี้เนี่ยโดยคะแนนเคจังหวัดท่าขนมไปพบโลกนี้มาฮานาอเมริกออกเลยคางระบบนั่งปีก็อันนั้นปุ๊บสั่งนั่งนะแต่เราไปถึงปั๊บจังไรบางทีจมดุยอิสราเอลก็ช่วยกาเปียแต่ไม่ยอมอิสราเอลมีประเทศมีรัฐมีแผ่นดินในโครงการพิพิธภัณฑ์เมื่อกี้ประเทศกัมพูชายังเวียดนามยังได้บริษัทยังมีเนี่ยคิดจะยงตั้งนมไปประกอบมวยเชื่อมเชื่อตามมาห้ามนายประเทศในตะวันช่วยกาเปียจีบรอดเยอะยึดยังมีรู้อย่างไรโดยที่สันติสัญญาเราพยายามไปตลอดอันนั้นที่สันติสัญญามุ่งไปช่วยกาเปียไปจีบรอดยังปูซาบอกยังไงปัตไตเวียตัวเขาตายยังบ้านเมย์ดังนอมได้ล่ะขบชิดเมย์ดังนอมได้สลายยังไงจากเมย์ดังนอมผมรักเก๋บ้านจีบประเทศยังไงเงื่อนไหนริจับเราหลุดหลังนั่งเก๋เอาสัมผัสเทียบยังสายสัปชนามไปปูเวียดดังนอมประเทศมีอุทัสสัมผัสสัมผัสสายชนามปัตไตขนมกรามสัมผัสสายสัปชนามระบบจนรายการนี้คือเวียบังพลายทุนเทียนทอมจีบเวียบังพลายมนุษย์จีบเวียบังพลายกับทุนเทียนมนุษย์มันเอาไปจีจงโรดมาอย่างรู้นู้นได้สบายเรียนโซนการเจ็บนอนตรงเตาได้คือวิบวับพลายแล้วก็วิ่งดำไปลุกบัดมอยังมีพิษจำได้เจ็บนั่งดำไปยังเงือบต่อมาเตรียมเตรียมรู้สึกใส่เพียบเตรียมแต่จีดยังเอาตลอดมวยอันนี้จำเมื่อเคยอย่างที่จียุทธศาสตร์เราบอกปวดขากระนั่งเวียจังคลายกลัวตัวจี
อาลมองตีปีตั้งสมัยทำไมแบบที่วันเป็นจากตลาดเดิมที่อาลมองเนี่ยไปพิมพ์บทอื่นๆอาลมองกว่าฮิตเลอร์กว่าอาลมองแล้วของเนี่ยตอนที่พวกชนชาติยุนสมัยนี้ครับแต่ยุนนะเวียจังเฟอร์เวียโดยเปรียบโดยเจอฮิตเลอร์ตีปีจังเราไปวิเคราะห์ตรงตึกในนครมันดูจันรบกวนนั่นจังเชื่อมมีนาจิบอลประเด็นบ้าเอาคนเอาคนชนะแล้วตกจูนอากาศเราบ้าสมัยทับใดดัลเลย์โอ้ยเป็นบ้ากัดมีนอันดุษาไอ้ยังน้าไปพวกกัดบ้าก็เนี่ยไว้เคร่งเนี่ยสราวที่ไว้เคร่งบ้าแล้วยังนายกตัวสังคมเลยสมบัติบ้าไม่เลยไว้เคร่งเยอะกว่ามันสังคมเลยขย่มไม่สังคมเลยยังต้องเอาขณีบ้าขย่มมันอาจมีแต่มันไอ้กตัวสัทธายังตัวรวมขณีต้องเอาขณีบ้ามันได้เล่นยังทำเถอะโดยยังไงบองเลยก็ตีหอมติ๊กในวัดบองนี่นะแม้แต่บองเนี่ยไอ้กาพิวัดนั่นเหมือนไอ้กระดาษจะจนครบลูกรองมาเนี่ยเวลึกเลยเวตัวแต่เป็นการโจร่วมปีคณะกรรมการหนึ่งไหนให้มีปศบสัตว์จำนวนเชิงวัดหนึ่งไหนบานบานไอกาปีบานแม่ดาวบองเต่าเนี่ยไอขาอุดเองแองขาอ๋อแล้วกาปีบานเนี่ยมันเอาปุกคณะปะจีจุนโจมากันกับวัดหนึ่งไอวานนะอ๋อเด็กบ้าคือไงนั่นคือปีไงตัดนั่นคือแต่ปศบสัตว์มาตรีปลามาปิ้งมองมาปิ้งมองไอปุกนั่นอ๋ออเมนาเฮียนมามวยดิช่างช่างงานนั่นคือเจียกามวยได้จึงจุกใจเจียกามวยสามกี้นี้นะบ้าบ้ายังเพื่อบ้านบุญเนี่ยนะบอลยังเตะเยอะบ่าอันนั้นบ่าวให้ยังชมกระทรวงสาธารณสุขจมพูกาสกรรมเพียบการงี้ระบบสมัยปริมเซรัตนาในการเรศาจมเนตจมนงรอจมวยนังวัดและในกบายระบบบ่ารอดในบ่อนึงนั่นก็คือบ่าคือยังคือทับวัดต้องนั่นคือทางเจริญวิจิมีนมวยบ่าคือยังมันอันยานเอาอีกแนวปัจจุบันวิลุกบ่าวิลุกทางนูจะซีนั่งโยอัดบ้านเนี่ยบ่าเฮ้ขยมดังทางพวกเอฟซียิมไวลุกยอครุกไลน์บาจราตูจังสารอมเรจิโปรเกมินโลยะบ้องบรรทายกระดาษไลน์น่าจะยังมีในจิตตะไคร้ครั้งคือโจดจ๊อกแบบโจมันบานจังคือสมศรีตรังยิมันยังจังไอ้บันเปย์คลาสยังคือสมรจิตเรียมโจประพูลจังยังโอยมดังโอ้บ้องก็มีการยืนสำคัญมากกว่าเลยบาสก็จะมีการยืนสำคัญมากกว่าเลยบาหนังไงมายังเพื่อจะเพื่อไอจังเตยคลาสบาเรียนทอยในจังคลาสเตอร์นโยบายไปคลาสยังแซบจวบจมวยหนึ่งศาสนาจมวยหนึ่งเจียปรัสสะกรมมายืนมาจำใบนะผลจำใบนะมาตามประตูเตี๋ยปนแต่เลยมาให้บองสำหรับการต่อสู้บอยยืนโดยบองแต่ละครั้งก็ทางจังไปคลาสยืนเมื่อถึงนี่นะมายืนเมื่อวันเคยทางไปนาที่กับปัญตาไว้ได้สำคัญมาผลนั่นคือการต่อสู้อะไรยืนมันเจริญไรการต่อสู้ได้ปูปิ้งแต่เราใครสังคมเอาไว้ได้สำคัญมาผลคือใครสังคมเราบอกปูยืนแต่เราคนยังไงเฮ้ยยืนกลุ่มกึศทาไปจีบรอดยืนแต่ทามีนจมือบาสบาดนั่นยืนกึศทามันกูกึศจังไงยืนทาปูควัดมันแม่มีนจมือบาสบาดเลยปูควัดกระทาท่านนักขนมกระดาษสะมือแต่ควัดมันต้อนมือคืนชากวัดไอเงือบังรูนเต๋อมันไปพลับโรบันต่อคนนี้ยังให้บ้านจีปูควัดรองจำกัดยืนทาจิกาไว้ชาติบอกจีบรอดขมายแต่วันนี้ยืนทาปูควัดมันแม่นบาสบาดเลยปุ๊กาเนี่ยแต่ควัดบาสบาดนั่งดูตาจมวันขมายกระหอบจมวันไอ้นั่งดูมันจมนู้นเนี่ยบาดจังมันจมนู้นดูจิตตาเหมาะเฮ้ยดูไอ้นั่งไอ้บาดนั่งควัดบาสบาดนั่งควัดเต๋อไฟกุมบาดดูที่จอใจนั่งจมนั่งจื้อบาสบาดได้ก็ได้จูเกสไฟสำหรับบอกผมจีบรถยังอยู่ชายเรื่องลูกว่าบางคือมีจุดนี้บาสมาเตย์บ่าก็ลองจำกันเอาไว้ยางเทียดในขนมสังคมสักไม้นะคือสักไงนั่นคือบองโอมีจีบรถไม้ก็ดังชาวบ้านนั่นแหละน่าล้อน่าครอบน่าผมพลางชนเทียนทองมาจีบน่าดักนอนทั่วไอ้พวกกอดเวทีนี้น่าดักนอนทั่วไอ้พวกกอดจบบ่มนอนสนิทกี้น่าได้ดักนอนทั่วไอ้แจกกอดเล็กลงเลยซาเพียงกอดดังนะบองกอดดังแต่ก้อนนั่นไงบ่าให้ไงมนต์นั่นไงมนต์นั่นเพียงอ๋อไงชนะมนต์นั่นคือมีนปูมีนไอโจแต่ชนะไอโจเรากับเปอร์บ่าไงมนต์นั่นคือมีนกับเปอร์ไฮโจเราขนมเตี้ยที่เลยซาตัดจุ่มนุ่นนั่นไอจะไงวันทาก็เปื้อทมบ่งก็เปื้อต้มทมบ่งบ้าก็เปื้อต้มทมบ่าไปให้เจ้าก้นก็เปื้อยี่ลำดูในกอดโยตะเปล่ยหนึ่งก็วัดไอ้ตามพึ่งยี่ลำดูก็ถอยครั้งนี้ว่าใครกอดยี่ลำดูยี่ลำดูไปซักกอดจินกอดนั่งไอ้เนี่ยโยกับเปื้อตะเปล่ยหนึ่งก็วัดถ้ามันจบราศรีมจบชั่วโมงนั้นก็นะว่าไอ้จังมันตัวครั้งนี้เออเบยจังก็เปื้อจ้าบ้าโอเคไอ้เรื่องเล็กๆบางช่องประธานที่ไอ้เรื่องเล็กๆเล็กๆเปื่อยนั่นมันซุ้มเลยพลอตได้ทีปีจีพลอตสลดตรังอันนั้นมันโคกันสายพลอตได้คือตาบ้องจังหวัดมุ่งกีพลอตได้ปีจีพลอตสลดตรังแม่น่ะแล้วพลอตได้ปีออกงานอยู่ปราบไงนั่งไงต่อสุขไปออกงานกีพลอตอยู่ได้จังให้บอกอันนั้นจังโยกเอาที่บัตรจงกลอยบอกนั่งไงนั่งดึกตรังไงบ้างที่บัตรที่ใบเซ็งๆนั่งยืนยี่ปีเรื่องที่ปีนั่งก็มีออกงานได้จังยี่ออกงานยูนออกงานขมายได้แล้วยืนสังเกตมาไว้ในเรื่องในการต่อสู้ของยังแบบเยียดตบไตก็โดยจะจังอย่างเบียบจูนแต่เราบอมโอนอมบูมิงเยตายังถึงอ๋อนะ
กับอสังคมไอ้กับท้าวอะไรนั่งกีอักเนตนั่งต่อตีได้พยายามชามเตี๋ยไทยอะไรเวียดนามบ้านมาจิตมารอยไงเนี่ยมาเกิดไงเนี่ยนะมาจีงใบคายใบคายคนได้ยังเมื่อตัวเวียดโดยอัตเมียนไว้เดลกูไอ้กอดสมกอลท่าทัวร์ไอ้ประเทศจีนเมียนการีจุ่มไรเมียนการสักษาจีนเรื่องมวยก่อนเนี่ยนะอย่าตอนเคยสกรรมเพียบไอ้ไอ้เล็กโลเนี่ยมาไอ้เมียนเล็กโลนักนองการนักนอมระบบเวียดนามมาไอ้นั่นก็จะถือสุขย่อมถ้าเธอไม่เครียดไอ้เธอไม่เครียดนะเธอไม่ไอ้เตี้ยนะนั่นไงมีเนี่ยคอลสมเชียร์ไปมานั่นไงยังจังปรามเชียร์ถ้ายังมีสกรรมเพียบจอบประโคนนั่งเนี่ยไปเจอทับไตนักแข่งประเทศนั่งยังมีกิจการเงินบ่อยเยอะเธอในตามรอดไอ้หนุ่มหนุ่มยังมีสกรรมเพียบได้บ่อยยังเธอนะให้ปัญหาอันตรายเชียร์นั่งก็เกี่ยมีเกี่ยกับวงติดตามด้านยกจะตกได้มาแต่เลยระบบนั่งกับพวกเกี่ยวกับตัวสกอร์หลายเดี๋ยวมาตัวมองนี่มาคือเวียงเงี้ยเต้าแต่ชั้นเงี้ยเต้าแต่ชั้นนี่มาลอยซาเออร์ร็อปให้นางอับเล็กนั่งเกออดเมียนตัวสกอตมาจังเวียจุนก้าวเวียไอ้ดัวระล้มนั่งกตาเศรษฐกิจมาเกดักกมเนียบเศรษฐกิจนะมาเกดักกมเนียบเศรษฐกิจเต้าเวียไอ้เพื่อไอ้ระบบนั่งดัวระล้มบ้านก็ทาบ้านได้มานั่นคือทางสมบอบโอนยังกับออกสังคมไอ้มาปู่ยังช่อมนั่งคำต่อสู้อัดหลงวิอัดไอ้ไปคลาดตั้งชื่อตั้งเชียร์นะตั้งชื่อตั้งเชียร์นั่งไปเชียร์ทายยังต่างคนนี้นั่งมีนกระไรสังคมการต่อสู้บางอย่างนั่งมองบอกนะบางนั่งจมีบจูนมาบอกอุ่นยังบางชีวิตจังอมปูมีเยตาบ้างนั่งไงบ้างแล้วนั่งยังมันก็มาทันที่สมบัติจะยอมสังคุปะสังคุจีนได้หรือสมตีหรือเจียวมูสักหัวกัดเพื่อดำน้าปีประเทศมวยแต่ประเทศมวยอัดสะสมกระทำกันต่อสู้จะได้แต่ไม่ประเทศจีนจึงจอมประธานตอนนั้นติดบ้างอัดจีกับปาฮะมารอบปอนกับโลนะมาบ้างปีประเทศมวยแต่ประเทศมวยจะนะนั่งไงนะมันจะนึกว่ามันในแต่ก่อนสมัยไอ้นี่บอกก่อนมันคว้าโฮตี้ปัจจัยก่อนเกิดเอิงปีปฏิชีตมาแต่เมื่อที่เข้มส้มแบบไทยที่จะจุบบงโอเทียงทาปุ๊บปฏิกาปุ๊บกลุ่มนี้ปฏิกาถ้าอายุปุ๊บเวียอัดเฉาในบางคนอัดจิ้วเด็กอายุปุ๊บเวียยังเฉาหมัดติดไอ้เวลาทัดดูดบุกแกร่งบาดเจ็บชิงงานปุ๊บเวียอายุอัดเฉาในมายังนั่งไงขนมปิดพบลบในยังกาปีสมัยชั่งประกอบปีสตรีมลบเมาคือประเทศแต่ประเทศกาฮอนนะประเทศเราเพียงประเทศกาสไลเปียกระดาษนั่นเป็นเช่นนั้นคนไทยแล้วประเทศกาดูลองมวยลองมวยให้เมื่อครั้งไปพบลงในบางคนเวียนนั่งสอดับน้องตมอนอาเซียนในยังมีเมียนภูมิเบียร์มวยพอหนึ่งกัมพูชียังได้ประเทศกานั่นเป็นเช่นนั้นเหมือนลุกลงไหมโดยไทยเวียกรอนดับเปียกระดาษประเทศกาสไลเตไทยเวียไงดังไว้ไทยนั่งดูตัวจีสไลเวียนดูละระบบประเทศการะบบยุทธีนั่นนั่นไงหากัมพูชียังก็เคยท่าปุ่นฮอนไซไปมือก็ดูมีอำนาจดูอีกครั้งนักเรียนนาเทย์บ้างเพราะฉะนั้นจำได้บอกผมอ้อมเดียนนะท่าคือครั้งวันมาได้แบบบอกรายการจับรับตรงซอยเตาให้บางคนเมื่อจับปีฮอนไซนะเรื่องนี้แต่ฮอนไซนะประกอบลำนาจเอาคนมาในประตอคลิปเคลียร์ยังโดยเหมือนบ้านเกิดเหมือนบ้านไปไปชงายไปจบชนะทีมมาปีฮอนไซออกสมัครทีมตัดน้องให้ฮอนไซมันอาจจะรู้ยี่ได้เราให้ฮอนไซจะเข้มท่าคนมาในนั้นจีวัยเมย์แต่ทุกมาเรียนนักการประเทศนั้นอาจมีมาโชว์บายคลังจริงคนใจนะประเทศเราเป็นคนมาแนทมากรึบบางคนเคยไงคนมาแนทลาวมาเบอร์เยอะตัวไปออนจริงคนใจเนี่ยเบอร์เยอะจอมตุ๊กไปคนมาแนทนี่ประกาศครูนาทุกมาเรียนนักการรอดอันไปเซย์ยูทีนเวสโพนต์เรียนสลาเซตเกย์ในประเทศอังกฤษเพรสโตอีนึงก็ประเทศกัมพูชายังเป็นเราเศรษฐกิจตาแดงคนมาแนทอุตส่าห์บันทึกเศรษฐกิจใส่เบอร์คนมาแนทบันทึกเศรษฐกิจคนมาในเรียนจบสาราเพรสโตนักการพิชนาปีพอนบุญหรอคนมาในดักน้องมาประเทศนึงหรือจำราอะไรเรื่องไอ้ได้ละประเทศนึกจะออนสไตล์เดอะออนสไตล์เดอะอันนั้นมันยังไปเจาะปรับท่าตัวคนมาในนักมีสมรรถภาพดักน้องเดบังปุ่นนักเชื่อมจงประทับนั่นแหละบ่าบ่าคนเชิญบ้องดอยซาแต่บ้องบิ๊กไซด์กดเลือกลายกับปีเรื่องสัญญาบัตรคนมาในนั่นบอกว่าไอ้โจตัวแชร์ยกเพจรูปรวมในใบสลายเพียบในเย่ยังปีเรื่องในแคปบัตรบ้าคนมาในนั่นนั่นก็เตอร์จับจัดตัวเตี้ยไม่ไม่เออเตอร์ไม่หรอกไม่ไม่เออบ้ายังเคยแต่เละดักมวยเรื่องนี่มวยเรื่องกอดบังดับตะลาแต่ย่อรูปในโอ้ยทำสแควร์นั่งมวยเมาส์ก็นั่งก็ปีใส่ได้บ้าคือแบบแบบไงสาวเชียวบ้าเออนั่งไงบ้าสุดสยองมาปุ๊บปีบ้าโอเคบองราคันกอดนี่เฮ้ยอัดไอ้เด้ให้ประตอตะมุกเทียดกอดในตะมุกกอดในสระอะไรเป็นผลพอบ้านถูกกูก่อนไปตั้งจุบยมนั่นแหละบ้องทีนี้จะบ้านจุบโอนเลยใช่ไหมไอ้กาเงยเก่งอัดเงยมามองพี่ป้าอัดจะไปย่าจุบบ้องบ่าอะไรยังประเทศมาตีมวยตอนนั้นก็นะยังแต่หมกเตี้ยมาพวกนายไปเรียยังวิจารณ์ได้ไหมหาสมุนในปีหมดหนึ่งประกอบเพียงแบบปีสมติดแบบโอนบางโอนไงนี่โดยเฉพาะ
ยังกำรอจุกจุ่มในยังบางคนช่วยเอาแบบตุ้งตีเมื่อช่วยช่วยนักจันทร์ที่เอาตุ้งที่บอกโดยเคยเนี่ยเอาสมินเนี่ยควบคุมสักหลายเรื่องยังคนมาได้จับตามดูมันติงตองให้บางคนเขาอย่างโกนจาวบางคนมาได้มาจังบางคนช่วยมันเดสการยังบางคนเคยกรุ๊ปนี่ยังพวกยังการทำเป็นตักเจ็ดนั่งเพื่อการทำมาโนทีสแต่แต่ตระกาบางคนช่วยตักเจ็ดได้ดังไงได้ไม่โอเคบอกจะสลบนะครับที่เพราะกำลังตักเจ็ดยังเมียนมาลูทาแต่มีการควบคุมปีบางปูนด้วยใช่ไหมเฮ้ยมันมีการควบคุมแต่ฉะนั้นยังจะมีกำลังเป็นเจ้าหน้าที่ต่อตั้งหนึ่งบอกไปกาต่อติดบัตรเอาคนฉะนั้นเอาคนฉะนั้นต่อบอกคนไม่ได้เฉพาะไม่ได้เอาคนเราบอกคุยใจกับเล็กตอนกำลังจะเรายื่นเข้มตลอดนี่บาร์ได้ยื่นกับพามเพื่อการสับสายตรงนี้ก็ถ้าเชียร์ปีดองนั่นไงเรายื่นประต่อติดบางปูนยื่นกับรองจามปอร์เมียนกระดับเปียปอนแต่หนึ่งเรื่องออกงาไอ้หนึ่งมาการเพอร์ซีออกงาไอ้เซมเซนั่งในประเทศมอติปีนี่เข้มดังบ่าខ្ញុំសរសេរថាអង្គការយួនអង្គការខ្មែរហើយអ្នកចម្រៀងយួននិងអ្នកចម្រៀងខ្មែរបាទលក្ខណៈខុសគ្នាយ៉ាងណាបាទនៅក្នុងប្រទេសយើងនឹងសប្តាហ៍បងប្អូនអាចដឹងថានៅស្រុកខ្មែរយើងមានអង្គការខ្មែរមានអង្គការយួនឯងបងប្អូនគិតថាប្រហែលជាអង្គការខ្មែរទាំងអស់ហើយតាមមើលទៅណាបាទបងអត់មានតែតែណានិយាយរឿងហ្នឹងទេអញ្ចឹងថ្ងៃនេះយើងចង់បកអក្រាតចង់និយាយឲ្យបងប្អូនបានជ្រាបអំពីរឿងអង្គការយួននិងអង្គការខ្មែរបាទនៅក្នុងស្រុកខ្មែរយើងហ្នឹងបាទនៅប្រទេសយួនវាអត់មានអង្គការនៅប្រទេសណាផ្សេងទេគេអត់ដែរមានអង្គការទេទោះបីគេមានរាប់លានដុល្លារក៏ដោយគេមិនដែលមានងារអង្គការហ្នឹងទេបាទវាមានតែស្រុកយើងហ្នឹងមួយទេអូខេសម្ដេចសេងរតនាមុននឹងចូលអង្គការហ្នឹងឲ្យដេរឆ្លើយតបទៅសុខាឆេងមានគេថាពួកអរត់ចោលស្រុកវិភាកវិភាកសាតែរឿងទឹកថ្នោតជូរបងប្រាប់វាទៅងប់ហ่าបើនៅបរត់ចោលស្រុកឲ្យមានទឹកថ្នោតជូរនៅនេះផឹកហ្នឹងគេសុបាយចិត្តយ៉ាងណាពួកយើងនិយាយមែនណាបាទបងបងចង់និយាយបន្ថែមតិចអាប៉ាពីរត់ចោលស្រុកនេះដូចថាហ៊ុនសែនមកជើងចំកណ្ដាលក្បាលអញ្ចឹងពាក្យនេះឆ្លើយណាចំពោះហ៊ុនសែនគាត់ក៏ចោលស្រុកចាំថាហ្នឹងហើយគាត់មុនគេចាំថាអាពាក្យរត់ចោលស្រុកដូចថាហ៊ុនសែនមកជើងចំកណ្ដាលក្បាលអញ្ចឹងយល់ទេប្រាប់ពួកវាអញ្ចឹងហ៊ុនសែនមិនត្រឹមតែរត់ចោលស្រុកទេបងរត់ចោលទាំងបុនរនីរត់ចោលទាំងហ្នឹងចាំថាអោបទៀតអោបទៀតបន្តែរត់ចោលបុនរនីទៀតចាំថាចាំថាលោកមកចុះបាទលោកមកបាទពាក្យរត់ចោលស្រុកហ្នឹងហ្នឹងហើយយើងអត់ជិបសុំបន្ថែមទេបើប៉ះចូលរឿងហ្នឹងយើងបន្ថែមព្រឹកហ៊ុនសែនមួយទៀតហ៊ុនសែនបាននៅពេលដែលនិស្សិតយើងដែលជាប់នៅអ៊ីស្រាអែលហ្នឹងហ៊ុនសែនបានប្រកាសថាកុំអោយរត់ចោលជាជាតិអ៊ីស្រាអែលឲ្យនៅរួមសុខទុក្ខជាមួយគេយើងកុំរត់ចោលគេខ្លាចគេថ្ងៃក្រោយយើងចង់ទៅរៀនទៀតគេមិនអោយយើងទៅរៀនណាហើយដូចហ៊ុនសែនបាននិយាយអញ្ចឹងនៅការជំងឺ Covid 3ដំបូងនៅវូហានប្រទេសចិនហើយនឹងនៅកូរ៉េខាងត្បូងបាទឆ្នាំ2003មិនច្បាស់ទេដែលប្រទេសទុកគ្នាចង់ទូសង្គ្រាមប៉ុន្តែយើងចង់ប្រាប់មកវិញដោយលោករាខាននិយាយអត់ខោទេហ៊ុនសែនទេដែលរត់ចោលស្រុករត់ចោលទាំងប្រពន្ធកូនរត់ចោលទាំងអាខ្នែកតាំងឆ្នាំ77ទៅសុកយួនហើយហ៊ុនសែនអត់បាននិយាយថាអូអាគ្នាណាខ្នែកដល់បីតស៊ូជាមួយប្រជាជនខ្មែរទៅស្លាប់រស់ជាមួយប្រជាជនខ្មែរហ៊ុនសែនអត់និយាយចឹងហ៊ុនសែនប្រាប់អាយុដល់ម្នាក់អីទៅទៅពេលទៅគាត់និយាយអត់និយាយប៉ាពីរួមសុកទុកជាមួយប៊ុនដានីអត់ទេគេទៅហ៊ុនសែនដាក់វាផាយទេថាគាត់ប្រើពាក្យនឹងតែប្រើពាក្យនឹងដូចធាក់ហ៊ុនសែនមួយក្បាក់មកជើងចំកណ្ដាលក្បាលអញ្ចឹងបាទសុំជម្រាបបាទអីទេបងឲ្យប្រើទៅឲ្យវាធាក់ធាក់ហ្នឹងហើយបាទហើយខ្ញុំសូមជូនមួយថែមមួយទៀតបងដែលថារឿងហ៊ុនសែនរត់ចោលស្រុកនេះណាហើយដែលគាត់យល់លេះបកស្រាយប្រាប់គ្នានេះគាត់ថាគាត់ទៅរត់ដើម្បីតស៊ូមករំដោះត្រឡប់មកវិញគាត់ដាក់ប្រពន្ធគាត់ឲ្យរងចាំគាត់ត្រឡប់មកវិញហ្នឹងគឺជាការបោកប្រាស់ទាំងស្រុងបងចំនួនខ្មែរក្រហមចំនួនប៉ុលពតកាន់អំណាចណាហើយក្នុងនាមជាកូនទាហានតូចតាចមួយណារត់ទៅនេះណាមិនមែនរត់ទៅក្នុងក្តីសង្ឃឹមថានឹងមកផ្ដួលកម្លាំងប៉ុលពតដែលគ្រប់គ្រងអំណាចទូទាំងប្រទេសបានទេអាហ្នឹងបើយើងប្រៀបធៀបទៅដូចពងមាន់ជូលថោអញ្ចឹងការចំនួនហ្នឹងអញ្ចឹងដែលរត់ទៅណាគឺរត់ទៅប្រាស់អាយុរត់ទៅនេះគឺថារត់ទៅដើម្បីរស់បាទរត់ចោលប្រពន្ធរត់ចោលកូនហ្នឹងរត់ទៅដើម្បីរស់ដើម្បីគេចផុតពីប៉ុលពតកងកម្លាំងរបស់ប៉ុលពតដេញតាមចាប់ទេគ្មានសង្ឃឹមគ្មានគោលបំណងអីអាណាគិតថាហ្នឹងមកដើម្បីរំដោះប្រពន្ធកូនត្រឡប់មកវិញទេគឺអត់មានទេផ្ទុយពីពួកយើងដែលនៅខាងក្រៅនេះយើងតស៊ូយើងមានការសង្ឃឹមយើងមានគោលដៅយើងមានគោលបំណងយើងមានយុទ្ធសាស្ត្ររបស់យើងហ៊ុនសែនការហ្នឹងរត់ទៅហ្នឹងគឺរត់ធ្វើម៉េចឲ្យតបានរស់ទេបាទបាទរត់ប្រាយុបាទហើយហេតុអីបានជាយើងរំលឹករឿងហ្នឹងប្រាប់ហ៊ុនសែនបានស្ដាប់កុំខឹងដោយសារអាមួយនោះវាប្រើមកអីមកនិយាយរឿងចោលហ្នឹងហ៊ុនសែនទៅរោងមើលទៅវាហើយតែទៀតមិនដឹងថាហែងលើក្រោយខមមិនឲ្យគេចាំចាំងទៀតទៅបើទៅបន្តែមួយទៀតបើទៅបន្តែមួយទៀតកាលហ្នឹងប្រសិនបើហ៊ុនសែនអាចមកអាមេរិកបានហ៊ុនសែនរត់ចោលបងបងហ៊ុនដល់ចោលហ៊ុនសែនមកមិនបាត់ហើយកាលនោះជាការពិតយល់ទេតែកាលនោះហ៊ុនសែនមិនអាចមកអាមេរិកបានបន្តបានតែបោប្រាក់យោមកអាមេរិកបន្តមកមកវាយដូនដាត់អាមេរិកហើយយល់ទេខ្ញុំសុំវាយដូនដាត់ទៅអ
อาแต่ลูกธนาคารถ้าหุ่นใจมาดอลอเมริกใบโดนนัดมีสมาธิเก็บไปหุ่นใจน้ำเมาต้องเอาซีโรจิกาโรจูดิ้งไวไม่เกิดบ่อยไวไม่เกิดเมื่อโดนนัดคือมาดอลริมก่อนนัดตะพีฮะนึงเกี่ยวสู้รถตามเพลินนานึงเกี่ยวเอาโรจเกี่ยวซีโรจูดิ้งมาไอ้ปีไงมุนนี่ประมาณไปที่ปีไงมุนนี่คือมาโจลกับมันจำเลยจำเรียงเรนดอดปะฮะนะจำเรียงไอ้ดักนอมไอ้ไอ้นะออกไปเอาตัวโกนไอ้เนาะคนแสนกี่โจมากับมันรอดเรนดอดคือเพย์คือจังบักไอ้นั่งไปคุยเต้านาเต้ไปมองมือแต่ยื่นลบมือลบนั่งมากับมันเนี่ยเนี่ยรอดคือเพย์ก็เบอร์อะเคาท์ก็มาเต้มานะนั่นไงรอดมีอาเทียนกับมันต่อตัวเองนะมาเนี่ยนั่นเมาเมาโลบเมาจังเลยมือจังที่บามาตามนานให้เก็บห่อรูปรูปออกงาเชียงรอดนังมวยนะก็ตึกฮุนแซนตึกกับมันท้าไอ้เก้นะประหยัดเก้อันวัดเลยฉบับนักขโมยจุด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 จุมันมาตามกับเรียมเกนเลยเรื่องกับมันเรื่องไอ้เนี่ยเรื่องเฟซบุ๊กเลยไอ้เทียนนะกูหายตัวนะอดกลัวจังเชื่อกลัวจังเชื่อเราเอาแต่ประมาณเหมือนเรามันตีเดินรถดังบ้านมาเป็นนักเก็ตเฟอร์นะจำเรียงเนื้อนั่นเลยคอนเดนมาแต่โจมเมื่อบอกช่วงเป็นจัดจำเรียงต้องเหมือนเต้นบอกช่วงบ้านซูนี่คือยังใต้แต่น้ำมีจำเรียงต้องเป็นยังตั้งติดดามรอจอบก็ช่วงจังบ้านจำเรียงยังมาจัดในโครงการวิธีเยอะนะบอกมันใต้จำเรียงนั้นช่วงแต่รอตัวก็ขึ้นมาพบซะขึ้นมีแต่มากันนับนั่งแต่ยังเป็นจัดบ้านต้องเหมือนเต้นมีในจิตตั้งติดเออน้องโกนใส่หัวเต้นบ้าโอเคแล้วโจมไปเต้นบ้านตีปีบุญก็ไม่จังปีนั้นยังแกะปอนหนึ่งเรื่องออกงาไอ้ไอ้นั้นยังเคยทำมีการเพื่อสีออกงาไอ้มาอยากกาทำไมทำไมให้กระโดดจะปีมลเมาส์นะการในการชิ้นนำปีปอนอปัมเปิลจังไหนนะการเพื่อสีออกงาอมชายอมชายมวยนะได้โหลดปีอากีเมาส์ทำแต่กระปุกใบไม้เมาส์นะเรื่องแกะปอนหนึ่งรอซีเครื่องเย็นไอ้จังนะบอกมาการในนั้นสัตว์จะการในมวยได้สำหรับเฮ้ยยอมเมาส์เพอในจังโดยเนี่ยหนึ่งออกงาออกงานเชียงรอดจังบอกกันให้โดยเจอลูกใส่โดยเจอลูกใส่เจนสวัฒนาจังสุดแต่เรื่องพวกกิจกรรมอ๋อสุดแต่สำหรับเฮ้ยโยมเอาทาโลดปีเลอากีไอจังนะมาหนึ่งนักยมเนี่ยนักยมมีรูปเพียบนี่มวยดำใบมันชื่อมันชื่อให้เป็นทองสระมันชื่อการในนั่นคือการในทองสระนั่นการในออกงานยวนนั่นทองสระนั่นบอกให้นั่งมันชื่อมันชื่อไปสลับออกงานมันชื่อมันชื่อได้บอกมาจังเวียนการในเรื่องนั้นในสกมายยังมีออกงานยวนออกงานขมายสับไงนั่นนะมาจังออกงานยวนเวียอจังออกงานขมายยังนั่งมีตรอบสมบัติมีมีทาเมียนสกเรย์สับเต้เนี่ยไปอัดเมียนจังเอาเยื่อเมียนหมกเมียนหมดเลือเบียเต๋อวันไงนั่นนะมาไปจังกรุบกรองปลายหมกไปผัวยังดังทำไมเจ๊ไปผัวอาคณาต้องไปโกนยุ่นไปยุ่นจังไปเถิดแต่ตอนทำไรอ้อยออกงานยุ่นต้องอ้อนังไงดำไปกรุบกรองแต่เลือออกงานขมายเพื่อบาปออกงานขมายมาบ่ามันสำนับได้คือจับละกบออกงานขมายบ่าจังยังเคยมวยจำนวนคือกระโปรงแต่การดังในสกมายยังน้อยเบียกระโปรงแต่เพื่อซีประดาประดานะเบียมันดาวเวนนะที่ได้ประตูปีออกงานเชียงรอดนั่งเอ้ยนะบอกมายังทางการในทีมวยคือทองสระเนี่ยแต่บ้านสำหรับออกงานเอิงมิงจื้อนั่งมานั่งการในทีมวยไทยเคยเนี่ยเวียนเอาแต่รุ่ยพอปีสมัยฉบับแต่ได้นะเคยกิจกรรมสำหรับออกงานมวยต่างมูลยังดังงานนั่งเมย์กิจกรรมไอ้จอบคุกบ้านปีชนะบ้องนะมาคือถ้าปุ่ยย้อนจังมาเวียรุ่ยครวนรอดบ้างจังการในนั้นก็มองเมียนไว้โจรวมในขนมเรื่องนั้นบองตราคันเรื่องการในเท่าสัตว์บองมาเมื่อพอเมียนไทยมุนตัวลากากระพูลบ้านดอกอากาเจ้าประกันจันยังไงมันนี่ค่ะเท่าสัตว์กีตาอับมันตัวลากากระพูลอับมันจัตุกอติกิติกรเต้โอ้ดีนะเรื่องการของกิติกรเต้เต้ฮะเรื่องสำหรับเชียนรอดนั่นแหละเชียนรอดนะเชียนรอดกีตาเมียนอาจจะบางจอนะกระพูลบอกมีอาจบางจอนผมมองตามด้านเรื่องนึงจอนะบอกตามด้านเรื่องไอ้กิจชนกิจแต่มองตามด้านเรื่องสำหรับเชียร์ร้อนก็ท่าเนียนอาจจะบางเฉินก็ท่าตีมวยเดี๋ยวคืนจะบ้านนะออกยาใบมุกใบหมอดนะเนี่ยนะสำหรับขลุ่นนะแต่ใบมุกนะแต่ดาวคนไหนใบมุกใบหมอดมันจะสำหรับเรื่องเด่นได้เนี่ยเดี๋ยวเลยในเรื่องโลกนี่เป็นได้เนี่ยไปจะปีอย่างจองกอสายจองกอเกี่ยวกับแตะกอแต่ไม่เห็นเยอะเลยไปในเรื่องโลกนี่ซ่านากระดอยยี่ยี่ปีซ้ายกระดอยนะ
จุดจันยวนขมายจะจบป้อนกันได้ก็ได้กี่จองก็กี่สักสายมูหรือจองก็อย่างนั้นนั่นคือทางการเมืองเลยพูดซ้ายอ่ะจองก็เลือกคุณจองก็เลือกแต่มุ้ยแต่มุ้ยแต่มุ้ยเป็นแต่มุ้ยก็เป็นใต้องยาเชียงวนจองก็สำหรับโอเคเชียงวนในบางเชียงรอดเชียงรอดเชียงรอดยังไงเชียงวนสต๊อกป่ะสต๊อกตาเชียงวนจังจังเอาไอ้ตาเชียงวนไอ้ไอ้นั่นน่ะจะกดดันคุณไอ้ใบหมดเอ้ยนะใบหมดพังนะดันคุณไอ้ใบภายในเฮ้ยนะให้บันตือโยสายสายจองก็จอจะทําให้เปลี่ยนได้เนี่ยจะมันให้ถ้าเอ้ยที่จับดันซื้อ41เอาญาใส่ห่อเอาไอ้บ่เชื่อจะถ้ามันอยู่มันชับไอ้ญาใส่ห่อปีนี้ได้เหลือสิเลยนะบัตรราให้ไอ้ใส่นะเรียบสบัดนั่นไงพวกนั้นเกิดถือซีบ่ต่อบ่ต่อติไอ้นี่แคมระสไรมุนเอาไว้เป็นหน้าพวกนึงอ๋อคือถ้าเกิดผ่าอ๋อสายใช่นะคือเลยจัดการให้เกี่ยวทำไมจังฮะคือจัดการทำไมเยอะดิฉันให้คือถึงไปเลี้ยงชาวน้องมันต้องมวยมีพวกจะไม่บอกแบบตามบอกดังนะพวกงานนู้นเวียดจีนมันพวกนั้นเสียเจียวเนี่ยเลี้ยงลอยเอาไอ้ไอ้ตะโกนบอกก็ดังในน้าได้ช่วงนั้นมีนักแก้วปีใส่เนี่ยใส่มวยนั่นเยอะเลยดังนั้นนะนั่นไงไอ้ตาจังเต้พอชื่อท้าพวกนั้นมีตะบงมีบ้านอ่ะลอยก็มันช่องอ่ะมีอัดติดจุ้ยเอาไปติดจุ้ยก็ท่ามาเพื่อมาพี่อ้อยปีพี่อ้อยใช่ไหมว่าไอ้กระหล่อมากที่ชัวเอาญาลไปไว้เอาชัวไปไหนเอาญาลไปไว้ทั้งเดียวต้องแต่ซาเกชัวเกก็ชอบถือเอาไอ้โกนหุ่นเดียวแล้วแล้วเกี่ยวกับเขาไอ้มาเยอะเกี่ยวกับนู่นเดียวเขาก็ทำแบบพี่อ้อยก็มันชอบแบบพี่อ้อยปีพี่อ้อยเดียวเลยให้พวกนั้นทำร้ายแต่ไปเจออยู่ตั้งเดียวเคยอาตะเกียบเลยติ๊กเป๊กนะนะแต่จะมีติดกาหรือลบล้วนหรือมีการลบล้วนข้างล่างหรือมีเตรียมเตะข้างล่างจอมอันสาวอันไทยเจ้าน่ะไงมาด้วยตั้งกี่เจ๊สมบูรณ์เกี่ยวกับประเทศที่ช่วยนั่นเราไปอย่างไงนะมุ้ยกระถังอันไรแต่อันชัวไรทลายยาวจนไรทลายเป๋นะอันป่วยเจ้ามุ้ยสำหรับไอ้เจ้ามุ้ยตั้งยอดทำไมวะทิศเอาไอ้เธอทิศแต่เหลืออาจจะสลับเอาไอ้บุญพี่หอยกรมชงบุญหรือแปะพี่หอยนะทำไมมาเอาแต่กรมชงปีพี่หอยยังนะอันนี้จะไม่บอกเก้ปีโปรยปากกานะกระถังปีละนี่ละบุตรไอ้บอสบ้าเหมือนแมนเชียร์บอสออกเนี่ยเชียนก่อนนี่ตัวจะบ้ากันนะหรือจะบ้านะเขาเชียนก่อนเป็นคนพี่คนนี้ก็ต้องตามันติดติดพี่คนไหนก็ได้เอาเชียนคนนึงเอาเชียนรอดนึงเนี่ยนึงแต่ใบเขาเกยยศจะจบครองจีฉบับไอ้จะทำแต่เกตริกาเทียบปุ๊บพี่คนแต่เชียนรอดนึงเนี่ยก็ไม่เจียบบอสเชียนคนนั้นเจียบรอดได้ก็ได้วิลลาบอสบ้านคือเจียบคำสัตว์บอสบกโก้แต่เนี่ยกดอันนี้จำใช่ป่ะบกโก้เนี่ยกดใส่ดูก็จะตะโกนก็ติดใจว่าตะโกนบอกว่านั่นไงยังเอาบอกว่าจะยิ่งช่วยกับท่าที่ตะบอกตะโกนอับเบียนแปะปอนไอ้ตัวอับเบียนเชียนรอดนึงอับเบียนพี่คนไทยมาติดใจสบายเออในกรงดีลาบอสบานมาจังไรบ้านบอกจะชี้แจงท่าบทต่อปีเชียนรอดนึงเบียนออกยาเนี่ยหรือปีนี้เด็ดแต่กินหนึ่งไปแล้วจ้าวนั่นจังไรจังตาพูดนั่งกับตอนถือเอื้อกับตอนถือคลั่งนะกับตอนถือไอ้น่าถึงนายเลยแผมเรียนได้นะดักได้ย้อยช่วยรถกักบักหอมไอ้เอ็งอ้างตรงประหยัดนะพวกเก๊แต่ตะโกนจังจัดการนะเฮ้ยกระทาขมีนออกงานนะไอ้ในโรงพยาบาลเนี่ยเมื่ออาการในงานเอ็มจึงออกงานเอ็มจึงกิจจังจัดการผัวการนึกก่อนถือลูกบุหรี่กิจจังบ้านบุหรี่ก่อนเตะก่อนดมไหลเท่ากิจจังติงบ้านกิจจังติงก็แต่ก่อนผมลูกผมก็มีลอยให้ตามบอกดังการนุ่งจุดนอนนึกตับไหลบ่อร้อยเลี้ยนอาบิลาได้ก่อนเลยได้ก่อนเลี้ยนอาบิลาบ่อไรก่อนแต่กิจจังไอ้ก่อนตับดอกเลี้ยนเลยก่อนผมด้วยเราจะให้กี่ใบเจ้าได้จุดนั้นเจียกาเปิดขึ้นหลังยานะได้อาจึงเลี้ยท้าได้อาเจียเจียท้ารถดอยสกสุวรรณสกไม้บ้านเลยเป็นอาตุโกลุ้นจังบ้านเอาไว้มวยปีหลังยานจังทัวร์สี่บ้านหลายคนโดยเจียการในทัวร์สี่ยังดังหมาออกยาโดยเจียไทยมันมาไทยมันรองเอ็นนะครับคงเตรียมคงเอ็มเอานะคือได้ออกงาได้ระบายชั่วโมงได้ก่อนปีตะบงปีนี่เมาอันนะยังเคยจะออกงาปวดก่อนนั่นคือสัตว์ออกงาได้ปวดปวดก่อนนะมาแมนไซฮอร์ได้ปวดออกงาปวดก่อนนั่นปวดปวดก่อนเนี่ยเมียนปวดก่อนนั่นคือมาคือปวดปวดก่อนปัญไตถ่ายก่อยเมาคือถ่ายบานตะโกนหุ่นนั่งเฟอร์ซีโดยเจี๋ยหุ่นมานานั่งโดยเจี๋ยเฟอร์ซีออกงาคงเตรียมนั่งโอ้แต่ตอนเลี้ยงตรอสบัดให้สลับอ้วนติดโดยเฉพาะเรื่องในแคลงผมเซลอะไรนี่นั่นแหละบอกหาอะไรกลางหมกนี่ทั้งมาจำจำเพลย์อะไรเกิดเพื่ออะไรกาอะไรได้น้ำผมอะไรการนั่นนะมาคือนั่นคือตะโกนทนเบียการนาไปจองบานอะไรนะคือเบียย้อยเบียอัดเงินควอลนานาได้บอกมันเอาเบียคือเบียเถิดสำลับหรือจับระกบกับปนังมาต้นต้นมาเรื่องออกงานในศพขมายไปเมียนฮานิพีครั้งนะมาไปปูออกงานยวนนั่งเบียมันจองออกงานขมายบานศพเบียไปจองออก
จังออยสลับสลับจังออยจอบกุกจอบกุกมาเนี่ยวิอัพเธอไอ้เวียเด็กวิไปชี้นะมาผมพวกวิอ่างคลองนะอ่างคลองคนมาไหนนั่งไงมาเมย์บอกวิอ่างไงมาจังให้พวกก็មានជំរើសអកញាខ្មែរណាបើសិនជាយើងក្នុងករណីនេះដើម្បីឲ្យបានថាយើងសល់ទ្រព្យសម្បត្តិយើងសល់អីចង់សល់ជីវិតសល់អីគឺត្រូវតែភៀសខ្លួនចេញមកក្រៅប្រទេសមកបាទយើងមករកសុខសិនមកបាទអានឹងតិចតែខ្ញុំនិយាយឲ្យទៅគេទៅដកប៉ាសពតដកអីពួកគាត់ទៀតអានឹងគេចឹងហ្នឹងណាយើងនិយាយទៅឥឡូវដូចអកញាលីយ៉ុងផាត់អីពួកហ្នឹងឃើញទេលីយ៉ុងផាត់គឺថាអកញាយួនដែរអកញាយួនដែរបាទលីយ៉ុងផាត់ណាបាទអញ្ចឹងពួកអកញាអស់ហ្នឹងគឺវាវាធ្វើអីក៏បានដែរបាទវាធ្វើអីក៏បានដែរអត់មានអ្នកណាហ៊ានប៉ះពាល់វាទេប៉ុន្តែក្នុងករណីណាអង្គការណាដែលអង្គការខ្មែរមានចិត្តសប្បុរសធម៌ធ្វើការមនុស្សធម៌អីអត់មានផ្ដាល់កម្រៃអត់មានអីរោស៊ីហើយអត់ចែកភាគហ៊ុនឲ្យតកូលហ៊ុនណាគឺវាធ្វើស៊ីហើយបាទវាសម្លេះចោលហើយណាអាហ្នឹងគឺថាបើសិនឥឡូវនេះចង់រួចខ្លួនចង់សុខសប្បាយអីគឺមកក្រៅប្រទេសមកបាទមកក្រៅប្រទេសមកហើយឈប់ពាក់ព័ន្ធបាទមករយៈនេះពីព្រោះវាត្រូវការលុយហើយអាហ្នឹងគាត់ខ្ញុំប្រាប់ថាវាអត់ឲ្យរួចខ្លួនទេបាទអេត្រីដាណានឹងអុកញ៉ាដែរកំពុងតែយកឡាំប៉ាដែរឥឡូវនឹងគ្មានអីទេគ្នាមានតែសបកខ្លួនទេកាន់លុយធ្វើរោស៊ីឲ្យគេទេសបផ្សាយឲ្យគេឡើងស្ងួតប្រវេឲ្យគ្មានស្អីទៅបានអីទេណាអានឹងលាងលុយឲ្យគេទេអត់មានបានអីទេឥឡូវចាប់ផ្ដើមយំឡាំប៉ាហើយអស់ពេលនេះមកសំដែងបន្តបន្តមកទៀតអត់មានអីទេបាទដូចជាខេមរៈស្រីមុនដូចជាព្រៀបសវត្តព្រៀបសវត្តថាមកអូស្ត្រាលីមកជ្រៀងភ្ជុំនេះគឺថាដូចជាស្ពៃដែរអត់មានអត់មានទេបាទមានណាចង់ស្ដាប់អង្គាជ្រៀងទៀតទេអង្គាឲ្យជ្រៀងព្រោះហើយបាទអាលេងនវត្ត្រាគេទៅកូរ៉េមួយគឺស្ពៃអាការ៉ាស៊ីណាអត់មានណាទៅមើលមានណាទៅមើលទេឥឡូវនេះព្រៀបសវត្តគេមកអូស្ត្រាលីហ្នឹងគឺថាបងប្អូនគាត់ពាក់ឯកាគាត់មិនទៅមើលដែរណាបាទអាមួយចូលមកទៀតអាប្រធានក្លែមមឿងគេថាយ៉ាងម៉េចហើយលោកប្រធានរៃលុយគេបានប្រមាណហើយដាក់ប៉ាវអាហ្នឹងគេចេះតែមកចូលមកហ្នឹងឲ្យយើងឆ្លើយតបវារំខានណាយើងយើងពោលតែជាប់នេះណាអាបុនធឿននឹងវាចូលមកតែចាក់ចុចចាក់ចុចនឹងសួររឿងនេះនឹងបាទហើយតែប្រដាយើងអាចឆ្លើយបានឆ្លើយទៅវាចង់សួររឿងលោកប្រធានដែលគាត់ចង់ជួយនិស្សិតនៅអ៊ីស្រាអែលណាបាទបាទអានេះគឺជាលោកប្រធានគាត់មានគំនិតជាអ្នកដឹកនាំដែលមានគឺថាបេះដូងមនុស្សធម៌ចង់ជួយនិស្សិតខ្មែរណាបាទនេះចង់ជួយកុំឲ្យមានគ្រោះថ្នាក់នៅប្រទេសគេយើងនឹងថាកំពុងតែវេទនីហើយមិនស្រួលដោយអាក្នែតខុសថាពួកគាត់នឹងសុខសบายទេឥឡូវនឹងសង្គ្រាមនឹងអត់តាន់បញ្ចប់ទេកំពុងតែធ្ងន់ធ្ងរថែមទៀតណាហានិភ័យខ្លាំងណាស់បាទហានិភ័យខ្លាំងណាស់អញ្ចឹងវាអត់មានមធ្យោបាយណាត្រូវទៅយកទេរឿងនិស្សិតខ្មែរនឹងនោះរដ្ឋាភិបាលនោះវាគ្មានលុយទេបងវាគ្មានមានលុយជួលក្បាលខុសគ្មានអីទេបាទអញ្ចឹងទៅបាទហើយលោកប្រធានគាត់មានប្រសាសន៍ហ្នឹងមិនជាខុសទេមិនជាដើរប្រមូលលុយដើម្បីផលប្រយោជន៍គាត់ណាណែគាត់ចង់ជួយទៅដល់និស្សិតខ្មែរចង់ជួយប្រជាពលរដ្ឋខ្មែរឲ្យរួចផុតណែកុំឲ្យមានគ្រោះថ្នាក់តាបាទបាទខ្ញុំចង់ចូលរួមបន្តិចបងព្រោះថាលោកប្រធានមានប្រសាសន៍នេះមិនមែនត្រឹមតែមិនខុសទេបងគឺជាយើងបានបង្ហាញអំពីទឹកចិត្តរបស់គាត់នៅក្នុងការជួយឆ្លាលទៅនឹងជីវិតរបស់ប្រជាពលរដ្ឋខ្មែរមិនថានៅទីណាហើយមិនថាអ្នកទាំង400អ្នកហ្នឹងមាននិន្នាការគ្រប់គ្រងគណៈបកណាទេគឺគាត់អត់ខ្វល់ទេលោកប្រធានប្រសាសន៍របស់គាត់ហ្នឹងណាប៉ុន្តែក្នុងនាមគាត់ជាអ្នកតែមេដឹកនាំគណៈបកប្រឆាំងនៅក្រៅប្រទេសដែលត្រូវបានរបបហ៊ុនសែននេះប្រទេសគាត់មិនអោយគាត់ចូលប្រទេសគាត់មិនមែនជាអ្នកគ្រប់គ្រងថវិកាជាតិមិនមែនជាអ្នកប្រមូលលុយពន្ធដារពីប្រជាពលរដ្ឋបាទដូច្នេះមានតែគាត់គឺជាគោបំណងរបស់គាត់គាត់ទៅដល់ពេលហ្នឹងគឺថាគាត់ព្រួយបារម្ភពីជីវិតរបស់និស្សិតខ្មែរហ្នឹងមែនទេបានជាគាត់បានប្រឡូយពាក្យថាគាត់អាចនឹងមានលទ្ធភាពរៃអង្គាសដើម្បីរកជំនួយទៅជួយពួកគាត់ទាំង4អ្នកហ្នឹងណាបាទ400អ្នកបាទអត់សុំទោសជាង400អ្នកហ្នឹងបាទនេះគឺជាទឹកចិត្តដែលនៃការប្រួយបារម្ភយើងបង្ហាញទៅបីជាគាត់មិនមែនជាអ្នកគ្រប់គ្រងថាវិការជាតិតែគាត់មានអីយើងធ្វើបងប្អូនតើលោកប្រធាននឹងណាក៏គាត់មានអវ័យបាទគាត់មានអវ័យបាទហើយដូច្នេះហើយបានជាថាខ្ញុំឃើញពួកគណៈបព្វជិជនពួកអានេះប្រែចលែនអីហ្នឹងវាខំយកទៅផ្សព្វផ្សាយយកទៅវាយប្រហារតាមពុតពួកហ្នឹងវាល្ងឹតល្ងងណាវាគួរតែខ្មាស់លោកប្រធានវាគួរតែខ្មាស់វាគួរតែឲ្យហ៊ុនសែនខ្មាស់លោកប្រធានណាដែលគាត់ក្នុងនាមគាត់ជាមេដឹកនាំដែលមិនមានការអំណាចមិនមានការថាវិការជាតិសោះប៉ុន្តែគាត់នៅតែមានគំនិតចង់ទៅជួយរំដោះជួយសង្គ្រោះជីវិតប្រជាពលរដ្ឋខ្មែរមិនថាគាត់មាននិន្នាការអីទេអញ្ចឹងអាចចំណុចហ្នឹងពួកហ្នឹងវាគួរតែខ្មាស់ដូចតែកំភ្លៀងហ៊ុនសែនអញ្ចឹងប៉ុន្តែពួកហ្នឹងវាអត់យល់បាទពួកហ្នឹងវាអត់យល់ទេពួកហ្នឹងគួរក្បាលវាត្រឹមតែជាសត្វចលែងហ្នឹងឯងបាទបាទ
ก็ไอ้เพื่อบ้านเนี่ยที่เขาทำมาเลียนเนี่ยในจังช่วยคือทำบริษัทจีมันเนี่ยมาดอลล่ามาเลียนดอลล่าหรือก็ปีเลียนดอลล่าน่ะไปช่วยจนท้อไอ้อันนั้นคือทำบอลก็ไอ้จับแล้วช่วยคนเต็มรถทำแบบบ้านคือวิ่งแรงตบเตี๋ยนั่งมันเอาตัวโยมาโจมาเตี๋ยวิ่งหาสกัดเอารวมสกรวมตกช่วยนั่งอิสเอลเอ้นะนะไม่ได้ไปแต่งยังงั้นนะวิ่งอัดกันแล้วบริษัทจีปุ้ยวิ่งแต่เห็นนั่นนั่งวิ่งแต่โยมาเพลียมแล้วนั่งนั่นโกนหุ่นมันนายโกนหุ่นมันนาหรือมวยก็ใจหุ่นแสนนามวยบอมบิโยกับปลาทอสิโยเลยนึงอันนี้เป็นเย่ได้โดยสากลบอมโอนยืงปีบรอดยืงที่นี่แต่บริษัทนี้โกนจะดักนอมนามวยอปานิโยรันไรรันไรนามวยคือเวียนอมคลีโยกับปลาทอสิโยเลยนึงนี่อันนั้นเวียนจังเวียนอัพเมนเกิดปีอายุชีวิตปีบรอดที่เวทารวมสกรวมตกใส่ที่เวียนเมียนที่เวียนรวมสกตะเคลียเวียนนั่งที่เป็นบรรดาเกิดรวมตกจมวยปีบรอดมาอย่างนี้มาเวียนดักนอมสกไงเวียนบรรดารวมสกรวมตกจมวยปีบรอดนะเวียนบรรดาที่เวียนไอ้การได้กดลูกประเทศกดเลือกแล้วที่จัดการมวยเตะกับเพียงคนแสนหนึ่งราคาไปบาลหนึ่งไปอัศมัดเพียบเมียนลอยจัวจนท้อจัวเหมือนนึกรอก่อนเนี้ยในนิวยอร์กมาตัวหลักคะแนนแล้วก่อนในยนท้อเตโยนิสัตขมายในอิสราเอลเตโยมันบานเตโยจอดในเอจิปในอาหรับซาอุดิก็เตโยบานจำนี้เจงมาบานเลยมาปัตตาเวคเมียนนิเตเวคเมียนชามแกะหนึ่งจุยเตไอเวคเมียนลอยเตียนใหญ่จอมได้เวคเมียนลอยมาแล้วยังสลับปนังแต่แล้วเงียบเมาหรือออกงาเป็นโดยที่ออกงายวนสกุงอย่าดามนี่มาเนี่ยแต่ปีมุ่งไปกันกับโกวัดไปย่อลุยปิงโกวัดเหมือนเต็กนี่นะมองการล่ะสกุลกันหนึ่งโกนะเขาไปเรียนโอ้ลุยหอบโอยหอบโอยเรียนตลาดดำไปจนจำนิสัตยุนมาเรียนในอเมริกนี่ไปเมินเนี่ยเด็กนิสัตยุนเรียนอเมริกคือใจลุยโกวัดทำไมยังตามระยะสกุลหนึ่งออกงานยุนหนึ่งนั่งเติร์ดดังใช่ไหมมาวันไงจมโนบีสกมาเติร์ดนั่นคือเศรษฐกิจยังตามไปบริจมราแมนบันไดไปย่อแต่เอายุนอะไรก็เรื่องมีบ้านขึ้นบ้านจมไหนนะมวยมาดอลโปรัดทำไมยังหนึ่งริจมราหนึ่งมีชีพทุกที่ไปโยบานเมาตื่นนะตื่นจำเนาะดอลออยุนในสัตยุนเองน่ะมาเนี่ยจังหันนั่งกลัวออกงานยุนเวียนเวียนสุดเวียนเพื่อไอ้กบานเนี่ยเวียนจังปุ๊บนุ่มเวียนจังดับมองโกโยตะเพื่อนโกในศอกยุนก็มีนายเห็นเธอไอ้เดียวอันนั้นออกงานยุนคนตายออกงานทำไมยังมือจมล้นออกงานสอดจัดได้เมียนมนุษย์ทอช่วยไอ้จุนทำไมไอ้นั่นคือทาวเวียนเวียนเพื่อบาไปบองเวียนออยเมียนออยเมียนออยนิตย์ออยเมียนหมกมอนิตย์มาเวียนตกเอาแต่ออกงานแต่เคลียปุ๊บเวียนนั่งนะนั่งยังยัยปีหลวงไปงาออกงาออกงายวนออกงาขมายนั่งจังตีผมพอเต๋อไงนั่งไงก่อยเต๋อไปออกเมียนออกงาขมายเฮ้ยไปเมียนแต่ออกงายวนนั่งไงได้ไปกรุบกรองด้วยการในออกงาเชียงรอดจังจีการในเทอร์ซีมวยดำไปพลันโยกรมรงพลันโยกรมพลหรือเปล่าออกงาเชียงรอดนั่งมาอันจีการเทอร์ซีมวยนั่งเลิกน้องตะโกนหุ่นจังมาตะโกนหุ่นจังไอ้ยังมันอาเทียทาริบายนักน้องเรื่องเตยน้องกลัวซ้ายนะปัจจัยเรื่องนี้คือจีการตัวคอสต์หรือเปล่าเราทาริบายคนมาแน่นั่งมาจะมีจการตัวเขาเตอร์จังเวียรัฐบาลนั่งพิจารณาพิบาลมุ้ยจึงจำคิดตะกอจำคิดตะกอมาพิจารณาเรื่องขมิ้นสวัสดิ์พิบขมิ้นสันสกมิ้นไอเดียว่าไงเนาะมาชาอุตย์ก่อนโดไอสนองกามุ้ยกีธาเมาเมาปีกระปงสาวเมาเนี่ยโดออกงานโดอ่ะสนองกามุ้ยมาจนุซอเทนมุ้ยเมานะกีเธอแต่มาปลายกีจ่อตือเกี่ยวกับมือสวัสดิ์พิบจีบรอดตามภูมิตามคมตามหลังการอีกอย่างนะมาเพื่อบ้านเราอ้อแต่มาไทยปีไทยนะมาจูนอะไรนั่นนะบ่มาสนองกาปีกระพงสาวมักมาการสนองกากรองนั่นนะคือโยผลิโยไอตือกาเพียสันสกจีบรอดในตามซาตามไอเกี่ยวกับไอ้อ้อมือแต่มาไงปีไงนั่นเฮ้ยแต่ได้มาจูนอะไรไม่จะปูบ้องไม่คิดตะกอจะปูบ้องไปนี่นักไปไอ้นะบ่มาไปนี่นักไอ้ตัวอะไรนั่นเราคิดตะกอเราเอ็มเคยพองมาเราเคยพองนั่นไงไอ้บอกปะเลือปุ่ยเวียนนั่งในนั้นไปจับเพลียมแล้วนั่งก่อนนะยืงเล่นเฟซบุ๊กไอ้ตันติดนั่งเสพเพลียมนั่งไปมาจับเพลียมนั่งน่ะจังเบียดิท่าปัวจังเบียฮาริไฟครั้งนะหาเรื่องเรื่องแปะก่อนเรื่องออกง้าบ่มาไอ้เนี่ยจมเลี้ยงขมายก็โดยเฉพาะจมเลี้ยงยวนแค่เรื่องปัญหานั่งก็เบียมันเอาจมเลี้ยงขมายยืงเนี่ยจมเลี้ยงขมายยืงนั่งเมียนมุกวัดมันไปเจอไปเพียบได้แล้ววิกระพงอุปสรรคไอ้จังจมเรียงไปดำไอ้จมเรียงสันสิสมดไอ้จังนะบ่เป็นน้อมเมาเป็นไอ้ปลาใบปลาลำดำใบบำบัดนั่นนะหาหนังเรื่องแปะความหนึ่งออกง่ายก็โดยเฉพาะจมเรียงมาเนี่ยจมเรียงมาแล้วนังเทียนบัตรีปีนังเมียนไอโจรวมทะเลปนอภิสัยทะเลให้ใบสายจังก่อนนี่ใบสายจุดความไอ้เอืองออกง่ายสกมายนั่งวัดความเนี่ยนั่นเหม็นติ๊กนะยมออกยาต่างอ่อนนั่งสลับเตรียมสบายเครื่องมันนัดประปุ่นไม่มาอยู่นี่จะช่วยยมอะไรยังจะช่วยยมอะไรยังสลับเธอให้ยังนี่จะให้ปัญญาคณีได้รัศมีได้รู้นึกตัวเขาเต้าซ้อมผมนอนรู้ซ้อมในสบายอย่างนั่งเวีย
ดับเธอคือการตกต่างหรือในสลับห้องแค่ผมนอนตะซองที่ละเรื่องนั้นคือยังอยู่กันเมื่อท่าประมาณจะจังนานนะเบอร์ขยมเบียร์เอาเป็นสมัครเพียบช่วยยังไม่ช่วยอย่างไม่มาเรื่องเรื่องนั้นเรื่องตีกระดองบกโลเรื่องครูซาก็ได้ยังโต๊ะแต่เลยการตักน้อมบาร์บอกจำเต้าบาร์จำเต้ายังท่าสังคมทำไมรู้แนวกระดองกาดังนั้นบอกตะโกคนตะโกปลอมจีนนั้นยังดังไงท่าเนี่ยมีนเนี่ยกรอเวทันีโดยคืนเนี่ยกรออดมีนอนาคตครอนดันเนี่ยกรอรู้แนววิสูรยังเนี่ยมีนติดวิปรอดคลายบัดบองปรับบัดปัตย์จะกูเนี่ยมีนได้คอมโรซีเนี่ยมีนคละคือคอมโรซีตามสมัติเพียบตามเตาเม้นปัตย์เราไปยังคลายจึงมีนให้ยังเตาแต่เตะตรงรกนองบังไอดังไปกาปีกับกาปีเราไปยังเตะตรงยกนองไว้ดังไปกาปียังเตาจำนายถ่ายการดังไปจอมบางกรงเงียวนั่นไงยังคือไม่นี่คือคนมาไหนเป็นดาวผมมูลออกญาการจิตสมาคมออกญาอันนั้นคือสารบินปัญหาสดาวิจอมครุฑองออกญาต่างหากนั่นว่าประเทศเราเศรษฐกิจประเทศจีนกำปองนักบันดาบเหมือนเดิมอยู่ตัวฉันชุบดาวจมูกฉันชุบดาวลอยเอาชุบโอเคเลยถ้ามีการจีดสำหรับจำนายนองประเทศนั้นมีความขาดในปีนี้ไว้ได้เวียจองบ้านดับไปถ้ามีการครบนั้นเวียเราตะเกียงโก้ผมมดออกญาต่างหากนั้นดับไปเอาเมาประกาศจิตสมาคมออกญานั้นดับไปวิกฤตสังกัดไงนะมวยบ้านเนี่ยน่าสนับสนุนวิกฤตก็จูเวียมาตีนาตีนั่นนั่งเวียประตอดำนาตะเกียบตั้งแต่ออกญาคลาดได้ละในคณีอัดบานตำแหน่งตันโนโรซีจมุ่ยเมียนบานน้องคนในคณีจังบานเกิดยุบออกงานได้ยุลุยตัวติงใส่ตัวยังเจ็บใส่เบื่อโรซีได้โซจิรัตลุยมันยี่บานเนี่ยแต่น่าจะยุลุยแต่เอาพวกอ่อนนั่งในมาลองมาเรียนมาลองละเรียนตามนาวีทีมตีวีเหมือนงี้เบื่อโรซีได้โซจิรัตมันงี้นะลุยแต่ประมาณนั้นมันนั่งวีเป็นแต่พวกอารอซีพลัมจีดอารุตรอฟมาจีดได้ละแมนลุยสู้วีโรบานสู้ทำวีมันคลาดจังไงตัววินได้บ่อันนั้นเชื่อสมจูรุ่งแต่ประมาณบ่าจิการตรำตรายบ่าสันดักเรียเมียทับใดบ่าเมาสันดักเรียเมียดะเลอุยวิงบ่าสันดักทับใดมาเนี่ยเขียนสมชลายคอมเมนต์ติดมาเนี่ยเจ้ยคอมเมนต์ก่อนจะเซฟไว้เนี่ยบ่าขมายงโกบอดอ่ะบ่ากดจังกดยีเต้กดจังเขียนอ่านโดยสังเขตเจ้าของบ่าคือจังในยีธาได้กดคืนกันเนี่ยปักเรื่องเตียนบานจองสมปองตะเพียบจมวยนั่งกันเนี่ยปักใบยีเต้นะแต่สำหรับตรงกับบูนนะเฮ้ยโจรวมบอชนาททางมกชนะแต่เลยกันเนี่ยปะเจจนกันเนี่ยคนมาไหนหายใจกูเวียรุมเลี้ยโดยกันเนี่ยปะสังครูเชียร์เตียนตาอยู่บอลระบบปุ่ยยืงเกิดอย่างไม่บ่าเกิดอย่างไม่บ่าสำหรับขยมบ่าบัตรเส้นเชียร์ยืงระวอลแต่กึศอัมพีเอาไปจุ่มยันระวอลแต่กึศแต่การแต่เพื่อจูปัญหานี่ปัญหานั่นคือยืงอัดอัดทั่วไปบ้านนี่ปัจจัยการแต่กึศปรองประหยัดนั่งลอยบ่าลอยก็ปัจจัยยืงจังไปเจาะบองโอนจังชะลอยปรับทายืงเตาแต่เมียนสกรรมผิดยังเตาใจบางห้างการรูปรวมมาบางห้างการรูปรวมให้บ่อยยงจะตามบ่อปีเศร้ายงจะตามเรื่องเอาไว้เดี๋ยวยังจุกลองเมาพยมสังคมทายมชื่อทาการรีบจอมทำไมรีบจอมกรอยระบบปกวดนี่นั่งเมียนและคณะเริงมอมเชียงบนมาอันนั้นสำคัญเลยฉบับในการจองกรองคณีที่ไอพยมจองปรับทานแล้วไปเดี๋ยวยังคืนคณะป่าวิจิตรปฏายรูปรวมคณียังกู้ใจจูรวมออบาดยังมันตอนกึศทาตาต่อเติมไทยขังมุกนั่งกีช่วยแบบนาช่วยแบบนี้อันนั้นคือเกิดมีจุดสั้นตามนั่งประตอติดมาให้นำหมอนอปีนี้ก็ยังในสำหรับแบบจิตปฏิในการปฏิเนื้อก็คือบ้านกับปงแต่จะต้องช่วยกิจการจิตจารันจมวยนั่งมันไตรสารรำเลยจมวยนั่งสักคุมรบไอจิตรังคือจึงมันช่วยกิจการนั่งซ่อมทรับนำประซองขึ้นนี่โดยฉะนั้นที่ยมส้มเอาไอ้บอมโอนกับไอ้เมียนกาเกิดแต่เลยพอเราไปจมียนนะยังจะนาคีกำลังจิตปฏิรูปรวมขึ้นนี้ยังเคยเนี่ยบ้างคือราชการรูปรวมมวยละออกคือรายังเคยงานสมศักดิ์กรรมพิบให้นางตำนานนางจีตปฏายคือดาวตะมุกยังใบเลือดที่ฮอตออกกันเนี่ยปานอยู่ไกลยังมือแต่ไงเนี่ยยังจุ่มขึ้นนี่ยังขึ้นบุญเนี่ยยังเคยบังโอนจูรุมตัวสนาจารย์เหมือนเดิมมีการความตรอจารย์เหมือนเดิมกอดปิงจัดกอดคืนบุญยังแต่บุญเนี่ยสายนั่นคือละกอดความตรอคลังเหมือนเดิมจีบเซ่ก่อนได้เคยมุกบองตราคันสังหาโดยไงนี่บ้างไอ้จังใหญ่ใหญ่บ้างก็มาด้านนะแต่ขณะมีการรูปรู้มากคือตายจากรอพอลวิจิมินเฉลิกบางองค์บ้างแล้วยังตีหอมือกาบสายยังบุญเนี่ยไงนะคือเรามีการมีจำนวนเนี่ยตัวสนาโจชานั้นจิตผมใบรอยเนี่ยนั่งไปยังสำหรับตั้งใบชาแนลแล้วบ้างตั้งใบชาแนลแล้วจิตผมใบรอยเนี่ยในขนมปอลิบูนั้งมีจำนวนเนี่ยตัวสนาจำนวนใบรอยแปดสิบปีเนี่ยในทางยูทูบมาจำนวนปีร้อยเจ็ดสิบมวยเนี่ยให้เราที่สำหรับโซนซีรัตนาโซนปอลนั่งร้อยไปกับใบเนี่ยป่ะนี่คือปัญหาจะมาเอาแต่เมียนการรูปรวมคือไตจะเมียนการกวนตรอไตจะเมียนพอลวิจิมินจริงจังสมบองโอนกลุ่มตอนกึศจะรอจำนวนอย่างวิจิมินบ้างบองสมบองสมบูรณ์ไทยติดบ้านเนี่ยเมื่อยังกึศอังปีพอลอวิจิมินไม่จะน้าในแบบเตี้ยติดปล่อยใช่แบบเตี้ยไอ้แบบเตี้ยบังงบบังสลับสมโตหรือลานบกนะหรือก็จูบอาหารไปซิงซิงจะ
จิตชอบนะอันก่อนยี่ปีกาจังเพิ่มนะจังหยุดเจ๊งนะเจ้ามันทาเอาไว้มวยจีบเซกาต่อสู้กาต่อสู้ด้วยรวมหลบหลบโดระบบประกาศมันไหนยืดเพิ่มแบบไงมาชั่งปีชั่งบุญชั่งแบบชั่งดอกชั่งมันได้ยี่อายจักรไปอยู่หรือชั่งให้สำคัญสำคัญหรือประมาณยี่ปีตามที่สำคัญยืดได้แต่เมียนตัดจัดยืดในคอนโทรยืดในชื่อเจ๊ะหรือกาต่อสู้ระบบปะระบบถนัดนอมอันนี้เขาจะเอาไว้แต่ขยมขยมจีบพวกขยมอะแต่ขยมเห็นใจมุกบางไฮมุกจีซาเทียนนะมาไล่จีซาเทียนนะแต่ซาขยมคืนตั้งปีอะมวยลูกเดียวโจโจกันตั้งนั่นไงอะมวยลูกบางมันจองยี่เปียทุนได้ป่วยยิงในขนมยิงจีบาสเปียจีบทอคลาบอะสมรับชิมหวยบางคนทำงานหนักอะมวยลูกอะปงสมัดตั้งเรียก็เขาไปบอกสู้เอาจะเล่าอีกเถอะแต่บอกแต่จะเล่าบอกเคยจะจุดล้วนเนี่ยแต่เจ๊งหลายเบียดเละเละออนเละเศร้าเจ้าของเราเละเศร้าเจ้าของเราไงให้บุรีให้นี่ให้บ้านที่บ้านสมัยจะตาใจแต่เจ๊งมุกบอลเยี่ยมมาไล่เยี่ยมเจ๊งจะเตะตามการไล่แต่ไปเลยตั้งใจบอลโอนในคำสกแต่ในให้ตรงอันนี้นี่คือบุรีให้มุ้ยแต่เข้มจังเป็นเจ้าใบยื่นได้แต่ต่อสู้ใบยื่นได้แต่มันบาดตั้งใจทั้งไงน้ามุ้ยยังมันจุกใจจีมันขาดบ่ครับท่านท่านก็บอกมีกําลังเอาไว้คลังเชียงกําลังสามัคคีเยบ่าแกปนะบ่าอันใดตรงตรงយើងចង់ปรับបងប្អូនថាការតស៊ូគ្មានថ្ងៃបញ្ចប់ដូចតាតាយើងជោគជ័យបានគេហៅថាយើងបញ្ចប់ដូចពាក្យស្លោករបស់ជនជាតិអ៊ីស្រាអែលហ្នឹងគេនិយាយទៅពាក្យអមាត់ចុងក្រោយគេថាក្តីសង្ឃឹមបើយើងនៅមានក្តីសង្ឃឹមយើងនៅបន្តដំណើរទៅមុខទៀតបងប្អូនយើងកុំខ្វល់ថាអូ5ឆ្នាំទៀតទីអូគេសេចក្តីមកចូលបោះឆ្នោតជាមួយបងប្អូនគឺមើលថាតាំងពីឆ្នាំ2007មកដល់វារំលីគណៈបក្សប្រជាជាតិតើពួកបដិការនឹងមុខមានមុខមាត់ប៉ុណ្ណាតាំងពីហ៊ុនសែនមកយូរយកគ្មានណាទទួលស្គាល់ហើយរហូតដល់ហ៊ុនម៉ាណែតទៀតមកគ្មានណាទទួលស្គាល់អញ្ចឹងភាពភាពអាម៉ាស់មុខនៅក្នុងពិភពលោកនេះយើងរស់នៅក្នុងសង្គមសម័យទំនើបជឿនលឿនឥឡូវបងប្អូនគេត្រូវការភាពស្របច្បាប់គេត្រូវការមនុស្សត្រឹមត្រូវដែលមកដឹកនាំប្រទេសមិនមែនយើងចេះតែទៅអួតប្រាប់គេប្រាប់គេថាអូខ្ញុំនាយករដ្ឋមន្ត្រីកម្ពុជាខ្ញុំមេដឹកនាំកម្ពុជាគេសួរថាណាបោះឆ្នោតអើយវាអត់មានពាក្យនិយាយវាឆ្លើយទៅមុខទេវាអត់មានវាអត់មានអីនិយាយគេហ៊ុនម៉ាណែតមកអួតនៅយូយ៉កទេបាទគេថាការបោះឆ្នោតគេចំនួនហ្នឹងគឺមានយុទ្ធធរសេរីភាពជាងការឆ្នាំ1993កាលពី UN បោះឆ្នោតទៀតគេអួតគេអញ្ចឹងតែបងប្អូនឃើញអាការអួតការអីរបស់ហ៊ុនម៉ាណែតហ្នឹងប៉ុនយើងមកតើអ្នកណាទទួលហ៊ុនម៉ាណែតខ្លះក្រៅពីពួកកថាប្រហែលអ្នក2 3000អ្នកទទួលហ៊ុនម៉ាណែតនៅយូរយូរអត់មានណាទៀតទេអ្វីដែលវាចំណាយលុយចំណាយថវិកាទៅតាកទាញឲ្យអ្នកដែលរົບចោលសន្តិភាពមនុស្សសាររដ្ឋអាមេរិកហ្នឹងទៅទទួលស្គាល់វាអាហ្នឹងវាគ្រាន់តែចង់បញ្ជាក់ថាភាពត្រឹមត្រូវភាពគេទទួលស្គាល់របស់វាដើម្បីបោកប្រាស់ប្រជាពលរដ្ឋខ្មែរនៅស្រុកខ្មែរទេបងប្អូនបើយើងនិយាយពីភាពត្រឹមត្រូវភាពទទួលស្គាល់ក្នុងឆាកអន្តរជាតិដែលគេទទួលស្គាល់ថាជាមេដឹកនាំប្រទេសកម្ពុជាគេអត់មានអ្នកណាទទួលស្គាល់ទេនឹងហើយបងយើងចង់ប្រាប់បងប្អូនថាកុំខ្វល់ថារឿងវាវាមិនឲ្យជួបបោះឆ្នោតអាណត្តិទៀតឥឡូវចង់ថាអាណត្តិ2028វាខ្លាំងឲ្យវាអរវាបំបត្តិទៀតអរវារំលាយគណៈបកប្រជាធិបតេយ្យទៀតទៅដែលយើងកំពុងបង្កើតសកម្មភាពគណៈបក34ហ្នឹងដើម្បីចូលរួមគ្នាក្នុងការបោះឆ្នោតឆ្នាំ2028ហ្នឹងឥឡូវបើខ្លាំងអរវារំលាយទៀតទៅអរវាបិទទៅចូលទៀតតើរបបវានឹងតើអាយុដែលរបបផ្ដាច់ការទៅវារស់បានប្រមាណឆ្នាំទៀតឥឡូវយើងឃើញព្រោះដល់លើកនេះវាធ្វើឲ្យប្រជាពលរដ្ឋប្រជាជនជួបគ្រប់គ្រងខ្លាំងណាស់នៅក្នុងប្រទេសក្នុងក្រៅប្រទេសគេធុញទ្រាន់គេស្អប់ខ្ពើមនឹងអាទង្វើថោកទាបរបៀបហ្នឹងអាទង្វើឆក់ប្លន់ដល់វាបោកប្រាស់ទៅបខំគេរហូតដល់ស្រែរហូតដល់ចូលដល់ក្នុងមុងគេទៀតដើម្បីឲ្យគេសញ្ញាចុះឈ្មោះបោះឆ្នោតឲ្យប៉ុន្តែរហូតដល់ប្រជាពលរដ្ឋខ្មែរយើងមានទុកសោកនៅប្រទេសអ៊ីស្រាអែលវាបានបដិសេធថាមិនទៅទទួលដើម្បីឲ្យបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងឲ្យរួមសោកទុកជាមួយក្នុងភ្លើងស្គ្រីមអាកន្លែងនោះមួយជារឿងខុសឆ្គងមែនទែនហើយបងប្អូនដឹងស្រាប់ហើយថារដ្ឋាភិបាលនីមួយៗគ្រប់ប្រទេសគឺគេទទួលខុសត្រូវពីការពារប្រជាពលរដ្ឋគេណាគេមិននិយាយភាសាអញ្ចឹងដែរបាទអានោះជាទង្វើខុសឆ្គងបំផុតជាកតបកិច្ចរបស់រដ្ឋាភិបាលកតបកិច្ចរបស់មេដឹកនាំត្រូវតែទទួលខុសត្រូវចឹងអញ្ចឹងបានថាវាចង់បានអំណាចចង់បានមុខមាត់ទេវាទទួលខុសត្រូវការពារបងប្អូនប្រជាពលរដ្ឋទេអញ្ចឹងបងប្អូនគួរតែគិតមើលឲ្យបានច្បាស់ឆ្នាំ2028នឹងតើយើងនៅបន្តដំណើរទៅមុខទៀតបងប្អូនយើងអត់មានបាទបន្តទៅទៀតយើងអត់ទេគាត់ថាប៉ុណ្ណឹងគេបិទ GSP EBA អីអត់បានប៉ុណ្ណឹងបើសិនជាវាមកអាមេរិកនេះបាន GSP ទៀតវាមិនដឹងថាវាអូអួតយ៉ាងណាលោតយ៉ាងណាទេណាវាប្រអប់អ្នកប្រឆាំងយ៉ាងណាទេប៉ុន្តែគេលើកទឹកចិត្តឲ្យ18លានដុល្លារទៅវិញហ្នឹងដើម្បីជួយទៅប្រជាពលរដ្ឋទៅដល់អង្គការសង្គមស៊ីវិលហ្នឹងមិនមែនជួយទៅរដ្ឋាភិបាលហ្នឹងទេណា
គេឲ្យជួយទៅអង្គការមនុស្សធម៌ទេខ្ញុំច្រឡំគេជួយបាទដើម្បីពង្រឹងប្រជាធិបតេយ្យនៅក្នុងប្រទេសគេ USAID ហ្នឹងបាទណាខ្ញុំថាអូអាមេរិកទទួលស្គាល់គាំទ្ររដ្ឋាភិបាលហ្នឹងអត់ទេមកទល់ម៉ោងនេះគេអត់មានប្រកាសទទួលស្គាល់ទេមិនជានិយាយទៅទឹកលុយ8 10លានហ្នឹងបងយើងប្រៀបធៀបមើលបាទតើយកធ្វើអីកើតសម្រាប់រដ្ឋាភិបាលហ៊ុនម៉ាណែតហ្នឹងតើយកធ្វើអីកើត8 10លានហ្នឹងបាទបាទអាហ្នឹងបើសិនជាទូទូបីយកទៅទូទីហោះថាយកទៅជួយប៉ុន្តែតាមពិតទៅ8 10លានគេយកទៅជួយផ្នែកបណ្ដោះបណ្ដាលអង្គការដែលបណ្ដោះបណ្ដាលសិទ្ធិមនុស្សអង្គការបណ្ដោះបណ្ដាលផ្សេងផ្សេងហ្នឹងបាទមានមិនមែនជួយឲ្យលុយហ៊ុនម៉ាណែត8 10លានហ្នឹងយកទៅធ្វើអីតាមចិត្តណាអត់ប៉ុណ្ណឹងបាទបាទបើបានទៅវាស៊ីដាច់ទៀតទៅពុករលួយទៀតហ្មងបងថាខាងអាពួកហ្នឹងបាទវិញមួយហើយអ្វីដែលវាអួតហ្នឹងគឺថាអត់ហើយដូចជារឿងថាទេសចរកើនឡើង 250% អាហ្នឹងមានន័យថាអត់ហើយវាគ្មានទេសចរឯណាទេកាលណាវាអួតរឿងសេដ្ឋកិច្ចឡើងហ្នឹងគឺគ្មានសេដ្ឋកិច្ចណាទេអាហ្នឹងគឺរដ្ឋាភិបាលបោកហើយកាលណាវាអួតគឺអត់ទេបងប្អូនចាំតែប៉ុណ្្នឹងទៅទ្រឹស្ដីហ្នឹងគឺថាកុំទើគ្មានទេសចរឯណាមកគ្រាន់9ខែដើមឆ្នាំហ្នឹងប្រទេសទេសចរជាង3លានអ្នកដូចតែលេគាត់ថាអញ្ចឹងអានេះវាគិតតែអ្នកទៅអ្នកទៅដល់អស់ចេញគិតតែអ្នកទៅអ្នកចូលអត់មានហើយនិយាយឡើងកើនឡើងយ៉ាងម៉េចបងប្អូនបើអ្នកនៅក្នុងខេត្តសៀមរាបទាំងមូលពួកគាត់ថតវីដេអូមកច្បាស់អង្គរវត្តស្ងាត់ឈឹងតាមផ្លូវស្ងាត់ឈឹងក្នុងផ្សារស្ងាត់ឈឹងហើយអួតរបៀបម៉េចហើយចង់វាចង់បោកប្រាស់ប្រជាពលរដ្ឋរបៀបម៉េចទៀតខ្ញុំឆ្ងល់ដែរពួកអស់នេះបន្តានឹងបន្តាហ្នឹងណាវាគ្មានស្អីហ្នឹងបានវាអួតបងពីមុនណាគាត់ថាមានជនជាតិចិនចូលក៏ប៉ុន្តែឥឡូវហ្នឹងណាចិនណាខ្លាចស្រុកខ្មែរដូចជាតំបន់គ្រោះថ្នាក់ណាខ្លាំងមួយចឹងសម្បីតជនជាតិចិនណាចង់មកស្រុកខ្មែរមិនថាតជនជាតិចិនដែរចង់ខោះមកស្រុកខ្មែរបងសម្បីតចិនដែលកំពុងតរស់ស៊ីនៅក្នុងប្រទេសខ្មែរណាបើឯងដឹងវាប្រាប់គ្នាវាមិនឯងកន្លែងដែលតំបន់គ្រោះថ្នាក់របស់ពួកវាគឺក្រុងប៉ាសែនុបាទខ្ញុំដឹងណាមានអាចិនមួយនោះណាវាទៅកំពង់សោមណាអាចិនហ្នឹងមិនមែនចិនយើងដែលខ្សែស្រឡាយចិនទេបងចិនតែទើបតមក4 5ឆ្នាំនេះទេបាទប៉ុន្តែគេមកនេះគេរស់ស៊ីនៅនេះណាទៅកំពង់សោមទៅអីណាអត់ហ៊ានទៅកំពង់សោមវាទៅវល់ល្ងាចហើយតោះណាទៅគឺថាវាមានវាយកមនុស្សទៅឲ្យពេញណាន3 4នាក់ចឹងបាទការពារសុវត្ថិភាពវាខ្លាចដល់ប៉ុណ្ណឹងហើយហ្នឹងចិនដូចគ្នាណាបងហើយចិនទាំងងំចិនដែលថាចង់មកស្រុកខ្មែរទៀតឥឡូវហ្នឹងចិនលែងមានអីបងគាត់ចេញទៅអស់ហើយអ្នកខ្លះមិនត្រឹមតែគាត់ចេញទេវាទុកអាគារឲ្យនៅមិនម៉ាយទៅទៀតអាគារសំណង់សង់ចោលនៅកំពង់សោមបងអ្នកខ្លះបាទប្រមូលលុយសង់ប្រមូលលុយពីពួកអីដោយសារតែខ្មែរយើងចាញ់បោកអា4រោស៊ីរបស់គេហ្នឹងអាគេអាគម្រោងទិញគម្រោងណាខ្មែរយើងភាគច្រើនគឺគេបោកឲ្យទិញគម្រោងមួយគេសង់ហ្នឹងគេថាឥឡូវខុនដូនេះណាគម្រោងគេនឹងសង់ខុនដូនេះគេដាក់ផ្លាកមួយគេសង់បន្ទប់គម្រោងមួយនៅជាន់ដីហ្នឹងឲ្យយើងអ្នកចង់ទៅទិញហ្នឹងចូលមើលក្នុងបន្ទប់ហ្នឹងមានអីខ្លះគេសង់អាហ្នឹងមួយនៅផ្ទាល់ដីប៉ុន្តែអត់តាក់គ្រឹះទេណាបងគេបញ្ឆោតដាក់ដីឡូមួយគេដាក់ក្នុងហ្នឹងគេដាក់គម្រោងគេហើយអញ្ចឹងអ្នកដែលចង់រស់ស៊ីចំណេញចង់រស់ស៊ីចំណេញគាត់ទៅទិញមុនពេលដែលគេសាងសង់ហ្នឹងឧទាហរណ៍ថាអាជាន់ទី1តម្លៃ 30,000 ជាន់ទី2 50,000 អញ្ចឹងណាគេទិញអាហ្នឹងឲ្យហើយអញ្ចឹងនៅពេលណាអាគីហ្នឹងសង់ហើយអាតម្លៃហ្នឹងវាឡើងពី 30,000 ឡើងទៅ 40,000 ឡើងទៅ 50,000 អញ្ចឹងទៅហើយអញ្ចឹងអ្នកទាំងអស់ហ្នឹងគាត់ចាំគាត់យកលុយហ្នឹងទៅទិញអាហ្នឹងទុកឲ្យហើយអ្នកខ្លះទិញតែ3 4 plong បាទទិញតែ4 5 plong ដើម្បីទុកលក់យកចំណេញខ្លះទិញអាគីគេដាក់ដើមគម្រោងហ្នឹងគឺវាបានថោកស្រួលលក់យកចំណេញមានណាបាទទៅដល់គាត់ទៅចាក់កសគ្រឹះប្រមូលលុយបានត្រឹមតែពាក់កដាលប្រូចប្រាក់បាទជួនកាលអាកសគ្រឹះនឹងចាក់ឲ្យមើលហើយអីហើយសង់បានត្រឹមតែពាក់កដាលបាទមូលលុយបានប្រូចបាទធ្វើនំអត់មិនសៅអាហ្នឹងបាទនឹងហើយដែលធ្វើឲ្យវិស័យអចលនៈទ្រព្យយើងនឹងជាប់គាំងដោយសារតែពួកហ្នឹងក៏ចូលរួមមួយចំណែកដែររោស៊ីធ្វើនំអត់សៅហើយប្រូចបាត់ទៅបាទទៅដល់ទៅសុភីវិញបាត់ទៅបាទហើយទៅរកគាត់ទៅយ៉ាងណាទៅរកគាត់ទៅយ៉ាងណាដឹងណាដឹងចិនណាខ្ញុំថាឲ្យដឹងចិនបលិសជួបចិនបើកឡានបុករបាំងផ្លូវហើយវាចេញមកវាប្រហុយបរិយដាក់មុខមានធ្វើអីវាផងបាទវាទៀងក៏អើបលិសយើងមកបីទៀតថ្មីថ្មីនេះយើងឃើញអីគេគេប្រជុំគម្រោងសង់ពលានយន្តហោះហ៎យើងមើលនៅក្នុងអង្គប្រជុំហ្នឹងមានដាក់អសខ្មែរសឹកតែអសចិនបាទបងប្អូនបងតិចទេបងហ៊ុនទៀតទេឲ្យយើងមើលបងប្អូនយើងមើលបាទបាទពីនេះគឺថានេះជាការប្រមាថមើលគេសាសនាពលរដ្ឋាភិបាលខ្មែរនិយាយចប់ប្រមាថមើលគេរដ្ឋាភិបាលខ្មែរយ៉ាងពេញទំហឹងតែម្ដងយកអសចិនដាក់ឈ្មោះអសចិននៅពេលអង្គប្រជុំតែមានតែអត់ចម្លៃទេណាបងបងពួកយើងវាទៅសុំទានគេយើរដ្ឋាភិបាលយើងវាទៅអោនក្បាលគេណាមិនត្រឹមនេះមិនថាទៅសុំទានគេថាយើងប្រកាសលក់ហ្មងណាបាទបាទចូលប្រទេសហើយគេហើយដូចជាយើងហានិភ័យអង្គវត្តយើងខ្លាំងណាបងដែលរាល់ថ្ងៃនេះពលានយន្តហោះនៅសៀមរាបតែធំធើថ្មីថ្មីនឹងគ្រប់គ្រងដោយចិនណាយើងតាមបារម្ភថ្ងៃក្រោយទៅពួកម៉ាហ្វីយ៉ាចិនពួកអីកាស៊ីណូពួកអីពេញនឹងទាំងអស់ខ្ញុំជឿមិនស្រួលនឹងអាកន្លែងដែលអង្គវត្តយើងនឹងវាអាចមួយខ្ទេចថ្ងៃណាមួយមិនខានទេបាទជាការពិតជាការពិតយើងមើលកំពុងសំដឹងយើងមើលកំពុងសំហ្នឹងបាទអានេះកូនសុកហ្នឹងអាហ្នឹង
าม่วยนั่งไงจันบงจันเนี่ยกีฬาชั่วพลาดเนี่ยสอนสกุลการนะสมานเวียรัฐมวยนั่งกระทรวงนั่งสกุลการนะรันไรกระทรวงติสจอทำไมกองสกุลการเนาะมาเป็นจอโอ้ยดักเอาตักชั่วสกุลไม้พอนะจันโอ้เนี่ยสกเกนนั่งไงเนี่ยงอไปเสร็จดักน้อมมาบอลมันเตะดักน้อมกับเนี่ยโปรตุเกสให้เตะในซีมเรียบไงจิมเปิลตัวแรกเบอร์เดอร์เลยตบประชุมกี่ใบเบอร์เสร็จแต่อเมริกาโซขมายมาตุ้งโอเคอเมริกาโปรดำไหลไอ้เอายืงที่อันนั้นถ้ายืงมาจับให้เมียนไอเจ็ดมานี่บอลคิมสมานติดมาไอ้ดำสกสเกนรันตรีทรงเตะจ่อบานดักน้อมกับเนี่ยโปรตุเกสกระทรวงเตะจ่อกระทรวงเปียโปกระทรวงสถาบันเปียโปวันนั่งไปใส่ไอ้จุนเพื่อดำเนินตัวสนักเก็ตยังตัวเป็นนักอากาศยานฐานออนตราเยสซิมเรียมโกไอ้ดำพันการตรวจสารหนังวิจัยกับพวกนักลงทุนวิทยุอากาศยานฐานออนตราเยสอังโกอังโกอินเตอร์เนชั่นแนลแอร์พอร์ตอินเวสเมนต์ AIAI ได้บ้านสร้างซ่องหนังอภิวัตอากาศยานฐานซิมเรียมอังโกดอทมถึงเนื้อประกอบดาวพิบเตียงอากาศยานฐานทำไมนี่นั่งตำนางเอาเสียว่าเป็นเด็กสินทรัพย์เกิดสำคัญมุ้ยขนมกาปัญญาจัดระบายยืงขนมกาดอนเลยเสียว่าการประกอบในคุณภาพดอนเนี่ยตำนางหนังกาบางที่ตัวพิเศษจอดอันจะแทนเดียดขนมเล็กนี่มีไซต์จะกำจัดเจื้อใต้ปิจารณาดอกการเลือกของผู้เสียว่าการในนี้ชีพิเศษเสียว่าการเตจจอดเอาเมียนกับรถอันจะยึดไทยเตียงเฮทาราจันทร์สมพรตุนเรื่องหนึ่งตุนบ่าซุ่มเป็นเจ้าท่าการทานสร้างซองบริเวณยนต์ห้องนี้นะคือที่บริเวณยนต์ห้องระบาดจันรอจมโนในการห่อหายฉลองกัดโจนั่นนะคือบานแต่กรมพลจันนี่บ่าที่จะลำท่าบานมาขมายนะบ่าน่ะคือจะมาต่ออยู่ต่อจันอ่ะบ่าโมทนาเพียบไอ้นะเพียบไอ้นะบ่ากรมพลนั้นคือจะกรมพลระบาดจันเต๋บ่ายังแต่เมื่อไต่ส่งไปแต่ตึงคุยประชุมขนมเนียมครูไอ้เจียรอดมนตรีบ้องตอนนี้มันโตใช่ไหมรอดมนตรีตูเตียงกับเต้นะบ่าภายในวิสัยเทศจอมวยต่างมูลบ่ารอดมนตรีตูเตียงประเทศเฮาต่างคุยประชุมในขนมประเทศตักในกับนายระบาดครูไอ้เจียพิเศษตักในกับนายโดนตาขมายก่อสร้างก่อวัดที่ไหนตักในก่อวัดซีมเรียงก่อวัดที่ตาเมียนกับไรนะตักในในขนมประเทศเชียงจากการเมืองตาเมียนใครนะได้จีใครต่ำนางเอาเชียงขมายคลังสมายแคทซิมรีบบ่าให้อะไรยังมือถึงกูยังขนมตักในแคทซิมรีบให้ด่าสอจันบ่าจึงเงื้อให้ขนมนู้นเนียมขลุ่นจีรอดมันไตรมวยต่างมูนั่นนะบ่าให้อะไรยังก็จะไม่จริงนะเอาไปเจ้าอังชาอย่างชุบหานั่งมานาเกย์กุ๊กโรงกิโยนเอาให้บ่าโกวัดสางซองตุกโดนตาขมายสางซองตุกไอขมายดำใบปลายจีไปย้อยสำหรับโคนใจขมายต่อตระหนักกุฏิพอดคือจันจีเนี่ยกุ๊กโรงให้บ่าคือบริเวณยนต์ห้องจันจีเนี่ยกุ๊กโรงให้ทอมนะบ่งกรมท่ายืมเงินบริเวณยนต์ห้องจ้ามวยเกี่ยวบริเวณยนต์ห้องรถนะแต่ก็น่ากินเธอบริเวณยนต์ห้องทมเชียงทำไมเชียงจมเนื้อเชียงกินแต่เจ้าหน้าหนังห้างกินแต่เจ้าหน้าโต๊ะเจ๊ตีหมายถ้าบอสเจ้านี่คือบอสเจ้าไอ้บ่าเออจะบอสจันกินเนื้อโยนไอ้บ่าขมิ้นนี่ตีบ่าคือจันกินเนื้อกรุ๊ปกรองไอ้บ่าเดี๋ยวอันนั้นเกี่ยวพิบหลงงคลาวเกี่ยวพิบมีเงืออัพบอสบอสตะโกนคนนั่งแบบนักนอนเต้ยืมเงินบริเวณยนต์ห้องบอสยึดจ้าลอยหอยได้ดำเนินเอาไว้แต่ยังจำบ้านยังกรณ์นะบัดท้ายจุ๊กๆลอยเรื่องตุ่มเนื้อที่จุ๊กประกาศบ้านนะนั่งไงแต่คนแซงดอกปีปรังไงมันต้องประกาศดอกปีปรังต้องบอกนั่งไงโดยซาแต่ตึงเบอร์วีจองเป็นปุ่อคางอารมณ์พอนคางซาโรลำไปเจ๊งเจ็บซะเอาแต่ปุ่อคางประเทศพิจิตรตายคางอารมณ์พอนคางเบรกอยู่จองดอกเช่นอย่างอ๋อโดยเดิมมีในขนมประเทศกัมพูชาวีจองออยเมนต์แต่จันมวยแต่อาโจบานวิปรอนี่เกี่ยนโยบายระบบจันนี่จิกาเกย์จำในระบบจันในขนมหน่อมบอลนี่วิปรอนจันเวียบังกาอาเศรษฐกิจนั่งเศรษฐกิจBOI บริเวณนั่งเวลโรดอินดิเชียบริเวณนั่งวิชลองการตามตะบอนสีนั่งโรดตะดอลรบจะน้อยมันท่าปฏิมุ่ยจำนวนได้ท่าและโจลน้องมาเชียวบายบ่มนอลเศรษฐกิจจะบอกจันนั่งคือจันหอยจันวิ่งมาวิ่งยนต์นักน้องสกมาขนมปฏิหิตตะเกียนนั่งวิ่งขาแต่วิ่งมัดละลุยยังจะแก้ยังจะยังหนึ่งซองเวียนหนึ่งครบโครงโดยทางเรียนยี่ห้อนั้นเวียประกาศครบโครงมาโรชนามยังก็รู้กันห้าสิบชั้นมันตามกองปราบเวียอันนั้นเชื่อมันจะมาได้อันนี้เราไปได้เยอะคอนเดนเลอร์เกี่ยวกับที่ห้องโดยเกี่ยวกับปุ่มแพร่โดยเรียนยี่ห้อทำไมมือจีนจะแข่งกันแล้วอะไรเกี่ยวกับปุ่มสั่งซองแบบนั้นอันนั้นเวียครบโครงอาจจะห้าสิบชั้นแต่หกสิบชั้นเขาเวียบังดมล้างอ่ะไหลปนไหลจอดไหลส่งใบยางนั่นคือวิกฤตซีพีบีพีรอบยังอยู่จันนั้นอย่างไรนั่งเฮ้ยเวียจำนั้โดยจะสร้างไซเบเรียกิสนีไซซานแคดกอกคอมยังก็จะงั้นวิจัยนั้นเลือกไปเชื่อวิจัยนั้นเลือกทุนที่ทำเชื่อต้องทำแบบวิจัยกายวิโยต้องทำหนึ่งอ๋อจำมาท่านจันวิ่งประมูลอยู่ทุนที่ทำเชื่อกรุ๊ปบอลต่างก็ได้แบบวิโยขโมยวิ่งนั้นไกลหน้าแต่กองตราขโมยวิ่งนั้นวิ่งแต่ตัวตราวิ่งแต่สั่งก่อนได้วิจิตก็กระไรไอ้บอกใส่ดักน้องนั้นได้วิโรบานเชื่อบอกวิ่งวิโยนะวิ่งต้องเหมือนบอกมาจากประเทศนั่นเชื่อแล้วไปบอกจันนั่นจะอันที่การเปิดทางผู้จันเวียเวียดเพื่อไอ้มวยเวียเกิดเรื่องพอจำได้เวียจะไปแซ่เรื่องแร่นั่งเวียสำลังเคยสกมายยังสบโอทนทินแร่บ่าแร่จังคือเวีย
họ ta cái này nè đây đây bà tôi chỉ xem điểm cầu vọt chẳng mơ thưa bà liên dân họ cho lan cầu lan tích cầu vọt chẳng mơ bà anh đang cứ ra thà bán với thời ca lối với khoa vì khôi ấy khôi tư vì một khoa thế vì sọc chất đã so chân bọn đầm bay ấy vì thế ai tầm lại kia nhắn đầm bay bán lối vấn đề vì anh mình kết ứng bạc thò đây giật thò so sạc chết ấy vì anh kết đấy bọn bê đi chẳng ứng cảm đây xong lắp ốc nha ấy ấy nâng tạo vì thời ca hay cứ vì phơi vì anh mình đi thế và đây đang xe vì thế mà một tập thể dục vậy đây lục ra khăn vậy chứ cứ vi chlát nong nên mục cổ bên đây sao vậy nưng hay nưng hay vi chlát đó nưng vi bên có cái ta vi lục luôn vi trong bàn lưới vật vi ở cái bờ giáo chiết thế vi cứ tập giáo toal luôn vi vi sẽ hay giật khoa thế ana thế thế à chân na mau à du na mau gà na ao ta ao lưới vi bộ cổ cái ca ở ca sang song vậy vậy đây đây tới cái tu chiết tới ca vi ao thôi được bộ cổ ao cho vi mà nơi sống sống với tính đáng cháy ពូប្រាំងអត់ហ៊ានស៊ីសរុបទៅចឹងអត់មានប្រពន្ធពើស៊ីសរុបជាមួយរដ្ឋាភិបាលខ្មែរបាទប្រាំងអត់ទេពុករលួយអត់ទេហ្នឹងហើយបាទហើយយើងមើលបច្ចុប្បន្ននេះដឹងថារឿងអំបិលបងកិនហួសចិត្តខ្មែរអត់ខ្វះទេអំបិលអំបិលពីកពតអត់ខ្វះទេក៏ប៉ុន្តែរដ្ឋាភិបាលខ្មែរអនុញ្ញាតឲ្យចិនយកអំបិលមកលក់នៅស្រុកខ្មែរប្រពន្ធតោនឃើញដល់សារថាស៊ីសរុបអាក្រុមធំគេថាឥឡូវអញឲ្យលោកធំ2លានណាសំខាន់ឲ្យនាំអំបិលចូលស្រុកខ្មែរបានចុះថាពួកនឹងវាលោបលន់ពេកវាគិតតែប្រយោជន៍ផ្ទាល់ខ្លួនវាយ៉ាប់តោះហ្នឹងបានសុខខ្មែរជឿលឿនទៅអត់រួចដូច្នេះហើយបងប្អូនជាពិសេសបងប្អូនប្រជាជនគ្រប់ប្រជាជនបើបងប្អូនចង់ឲ្យកម្ពុជារីកចម្រើនរុងរឿងដូចប្រទេសជិតខាងតែនាំគ្នាបដូររបបផ្ដាច់ការចេញទៅបានទៅរួចតែឲ្យបងប្អូនស្រឡាញ់ជាតិខ្មែរបងប្អូនតែទៅរួមរុងគ្នាជាមួយបកប្រជាជនយើងនេះបកប្រជាជនយើងអត់មានចង់បានអ្វីអត់មានចង់បានអ្វីផ្ទាល់ខ្លួនបកប្រជាជនយើងចង់បានតែឲ្យកម្ពុជារីកចម្រើនរុងរឿងឲ្យប្រជាពលរដ្ឋខ្មែរមានជីវភាពរស់នៅបងប្អូនដូចប្រទេសជិតខាងទៅប៉ុណ្ណឹងដូច្នេះហើយកំចាត់ពួកយើងថាបកប្រឆាំងយើងចិត្តប្រឆាំងដោយងើលអត់ទេយើងចង់ឲ្យកម្ពុជាលូតលាស់រីកចម្រើនទៅប៉ុណ្ណឹងឯងដូច្នេះហើយបើចង់បដូររបបប្រជាបើចង់ឲ្យកម្ពុជារីកចម្រើនបើចង់ឲ្យប្រជាពលរដ្ឋខ្មែរមានជីវភាពរស់នៅដោយបរិបូរណ៍ត្រូវតែនាំគ្នាបដូររបបប្រជាចោលហើយបកប្រឆាំងយើងមិនអាចធ្វើបានតែខ្លួនឯងទេគឺថាបកប្រឆាំងយើងត្រូវការកម្លាំងពីបងប្អូនពីខាងប្រជាជនហើយទើបអាចធ្វើទៅរួចបាទអរគុណហើយមានការចូលរួមពីកម្លាំងពួកគាត់ដែរណាបាទទីកងកម្លាំងប្រដាប់អាវុធទាំងអស់ផងដែរចូលរួមអានឹងយើងបានប្រទេសមួយដែលមានយើងអាចទៅរីកចម្រើនដូចគេបានបើទុកពួកហ្នឹងគឺថាទៅមួយទេបងប្អូនប្រជិនចាប់ប្រជិនហ្នឹងរាល់ថ្ងៃហ្នឹងបងប្អូនប្រទេសជាតិយើងគ្មានរីកចម្រើនទេឥឡូវមុននឹងចូលគៀនបាត់ទី3ផ្សេងផ្សេងឲ្យបងឯងមើលអាតាប់បន្តិចតិចអាមួយណាអាតាប់អាមួយណាតូចមកអូណាតាប់ហ៎អូសំគីយ៉ាសំគីយ៉ាពីដែរសំគីយ៉ាគេសួរកាងាឥឡូវគេធ្វើការតែ2នាក់ហ្នឹងទេបងបាទផ្សេងផ្សេងអត់មានណាធ្វើការទេតែតោះសំគីយ៉ាពីដែរអញ្ចឹងអាមួយខ្ពស់ហ្នឹងឈ្មោះអាតាប់ហ្នឹងបាទចាំតោះខ្ញុំទីបងអូនមើលស្គាល់ទៅអូយយ៉ាប់ពួកនេះហីបងរតនាចេះយកកប្លែងមកដាក់លេខអំពួយតិចទៅមិនឲ្យបងសារាខាន់គាត់ល្ងួយនោះហ្នឹងហើយបងយកជ្រៅហើយឥឡូវបងបែបផ្សេងអានខមមិនបងអូនតិចទៅមានអត់យកជ្រៅទេបងអត់យកជ្រៅទេចិត្តភ្លឺហើយបងពួតភ្លឺហើយអត់យកជ្រៅទេអឺខ្ញុំក៏ចិត្តដល់ម៉ោងចូលនន្ទ្រីដែរបាទប្រកាសសង្គមក៏ថាអង្គញាវិញសម្រាប់អង្គញាបំផ្លាញជាតិលោកជាតិបាទបាទគ្រប់ត្រូវយើងទឹករយៈពេល40ឆ្នាំនេះក្រុមការដឹកនាំរបស់ហ៊ុនសែនវាអត់មានអីតែថារីចម្រើនសម្រាប់ប្រទេសជាតិសម្រាប់ប្រជាពលរដ្ឋទេយើងមើលឃើញរីចម្រើនរីចម្រើនតែក្រុមគូសាពួកវាមានអំណាចអំណាចប៉ុន្តែចំពោះប្រជាពលរដ្ឋវាអត់ចំពោះប្រទេសប្រជាពលរដ្ឋចំពោះប្រទេសជាតិវាអត់មានការរីចម្រើននេះយើងហើយយើងអួតស្អី40ឆ្នាំហើយយើងបើយើងប្រៀបធៀបទៅប្រទេសកូរ៉េខាងត្បូងជប៉ុនកាលពីដែលអាមេរិកកាន់ទម្លាក់គ្រាប់បែកគេចំណាយពេលវេលាតែ40ឆ្នាំទេប្រទេសគេខ្លាចជាមហាអំណាចសេដ្ឋកិច្ចទី2ក្នុងលោកជប៉ុនអាឡម៉ង់គេដូចគ្នាដែរមើលអាម៉ង់អាឡម៉ង់កាលពី40ឆ្នាំទី2អាមេរិកកាន់និងអង់គ្លេសទម្លាក់គ្រាប់បែកស្ទើរតែរៀបដល់ដីទីក្រុងតែធំធំអាគីធំធំអារៀបស្ទើរតែរៀបដល់ដី15ឆ្នាំក្រោយអាឡម៉ង់ឡើងជាមហាសេដ្ឋីសេដ្ឋកិច្ច
เลขที่ปีเลขที่ใบเลยลูกจำไว้ตาเมื่อปีอำเภอที่มันนี่อำเภอปกุลุยชาวเดือดสุขแพร่ตอนนั้นบางสมไปเจอติดพวกสี่สิบปีพวกปราบสี่ชั่วปีจานมีปัญหาเยอะฮะประเทศหน้าก็เป็นปืนปกุลุยเลยจีกับก็ประเทศประเทศขมายเป็นปืนปกุลุยโหลดอลสู้โหลดอลกับแป้โหลดอลกับเบียนประทังใส่กับเบียนเลยปกุลุยตั้งปีครูบังเรียนปกุลุยตั้งปีเนี่ยใส่สุภาจารย์เนี่ยเยี่ยมใส่ติดจุ้ยก็แต่เนี่ยเยี่ยมแบบเกียร์ติดจุ้ยก็ปกุลุยใช่ไหมฮะแจ้งให้ประเทศมันอาจจะเลื่อนแต่รู้เจ้ได้ทราบไปปกุลุยนี่ดูชนะให้ตั้งแต่โดนบอบกายแจ้งแต่อาบอสมันไปปกุลุยบ้านมาออกคนอันตรายมาจนเราไปเชียงสุพรรณไปเยอะเยี่ยมมันต้องการไปปกุลุยคือทุนเทียนมนุษย์เกียรติทุนเทียนมนุษย์เกย์ได้เกย์ก่อสร้างมาเกย์บังเรียนบังโยปิจิปรถเกย์ปีศึกษาให้ปีการได้สลายประเทศเกียรติปิจิปรถเกย์มีจำนวนเช่นดังท่าอัพรวมคลิปของพลานเกียรติประเทศญี่ปุ่นยังจนเกียรติญี่ปุ่นยังสายแล้วเดี๋ยวจนเกียรติญี่ปุ่นทุกการเกย์ท่าสกัดทุกการเลิกเมามันจะรู้อยู่เกย์ทุกการเกย์ดำไม่จะประเทศเกียรติริจมรักเกย์ทุกการเกย์กึศดอกประเทศเกียรติริจมรักเกย์เป็นทุกการกึศตัดไปยาวต่อปูนโดยกูปวดขนาดปัจจุบันในปวดขนาดปัจจุบันวีวิกฤตการเกย์อย่างนั้นเลิกเนื้อเลยไม่เคยปิจิปรถมายังเคยปิจิจุนเนอร์โรซีจังวีเมอร์ตกดปิจิจุนโดยสัจจุบันยังเคยมาโจรน้องออฟฟิศเมอร์โรสัจจุบันมาไปกับมันมากโลปีโลอย่างนั้นนั่นคือต้องเวิร์กท็อปเทียร์ระบบมวยระบบปวดขนาดปัจจุบันปวดขนาดปัจจุบันมากันนั่นคือวีเมอร์ดำไปจังตาดำหมอกพลายไปชี้เตียงใจเจ้ามันท้าประเทศที่จำร้านวีประกาศท่องเที่ยวมนุษย์วีประกาศจำนักเจ้าดังประกาศเอาร่มเจ็บแซ่ประเทศญี่ปุ่นฮันการิการทวงเกอเอาร่มไปยืดจงเกจังตัวปีสกรีมเมาเกจับรำโซนโดยเนี่ยโดยยังสมัยโปรจังตั้งแต่ครั้งตาสามสิบชั่นน้ำเกจีจงเกประคายมาคายมาเนี่ยมาเนี่ยโรมาชั่นน้ำชั่นน้ำโจลรบมือโจลโจลเกฮาวตาโจลประคายโจลผู้ฮะประคายลำดับตุ๊กนักน้องน้องปบโลกโดยกระไรโดยญี่ปุ่นจังบ้างพอยังการปีจียังมือตามปีประคายห้าสิบโลดอแล้วเราบาดปีโรยต้องใส่สิบชั่นน้ำมั้งหนึ่งปีโรยพูดละปีโรยปีโรยปีโรยพูดเลยมาหอยปีเกย์กับปีจำนวนสังเครียมเมาส์ประคายจีจงเกย์โดยเคจังมาคายบ้านมาพีดลาสามสิบลาจังเลยปันแต่ดับปรามชั่นน้ำกร้อยสามสิบชั่นน้ำกร้อยมือประคายเกย์รบมือหนึ่งปันแต่เราอย่างมือการปีจีอยู่สายสิบชั่นน้ำกร้อยประคายเมียนดาปีโรยดลาที่ในใจมีโรคเทสไอวันไอลังไลเป็ดจีบรถรูนเอามันซ้อมเตี้ยมันซ้อมเตี้ยจะโตมันซ้อมโตมรูนเอาโดยมีสตอมนะเยี่ยจอมะโดยท่าเบื้องรูนเอาขนมเตี้ยหำริจหรือก็คางกระรอบอีกกาเตี้ยได้ยังรู้นะว่ากิสตาเรียจังหวัดเมสตอมนาซอมจีกไลท์เนี่ยสำหรับมนุษย์รู้นะว่ายังมีนาประตูประตูเกี่ยวตกตึกสอบใบยามตกเกย์ไม่เห็นจังคนใดบ่ยังเมื่อปีจีบพีบบองโอนกรรมกอยังได้รู้นะครับติกรงตรงปิงนะคือมาประตูตู้งวยรู้นะเกย์จวนเฮตามาบล็อกเกย์ตามใบนั่งยามนั่งประกุนนั่งตามช่องนั่งประกุนแผ่นกราบแบบช่องอันนั้นยังคนอ่ะเปรียบเทียบเอาไว้ในพวกเกย์การรู้นะระบบบองโอนปีจีประกอบยังมาเยอะคือทำมันซอมจีสตอมนาสำหรับมนุษย์รู้นะเลยว่าอ๋อคนเชิญเลยนั่งยืนมองไปเชิญให้บ่าผมจังรูปนิ่มติดเปียกปอนจังไอ้เคยบอกเคยโกนอ่ะมันไอติดโกนเป็นโกนพอมวยมวยเจลสวัสดนานะบ่าเป็นโกนพอเป็นมวยเนี่ยนี่นั่งยืนแบนเชิดตานี่เรียเจลึกยะอันนี้ผมจังยิ่งปอนมีเรื่องนั้นได้ปัจจัยออกไปให้บ่บ่นะได้ซาเลยออกไปให้เรื่องจัดใครก่อนจัดใครก่อนใช่จะมองใช่เรื่องกิจกรรมแต่เลยเจลสวัสดนาก็โดยเจเรื่องกิจกรรมแต่เลยออกเงาอมชายไอ้เจดามนี่ป่ะนี่ไอ้นี่คนเราคนมาไหนเมื่อโตนี่อันนั้นคนมาเบี้ยนะป่ะ